เน่อ บ่ใจ้โตไป ตี้เปิ้นฮู้บุญฮู้คุณก็นัก แม่ก็ผ่อหากลางหนตางเนี่ย มันไหลมันหลา จะไม่เอาให้แม่ผ่อหา เอ้ยนะ ได้ลูกได้เมียแล้วก็อยู่ว่า มาเมียมาเยี่ยมอีแม่พ่อง เขาอยู่ตี้บ้านภรรยาแสนจะสนุกสุขเสริญน่ะสบาย เพราะมีคนฮับใจ๊และภรรยาก็เอาใจ๋เก่งตวยว่านะ จึงลืมหญิงแก่ๆ คนหนึ่งไว้ตี้บ้านนอกบ้านนา กระท่อมกลางไร่เนี่ย คือแม่ตี้ลำบากอยู่ตามลำพัง เขาบ่เกยไปเยี่ยมเยือนแม่เลย นับเป๋นเดือน นับเป๋นปี๋ ว่าดู เอาเนี่ย ศรัทธาญาติโยมจะไปลืมเน่อ พระเจ้าคินเฮานะ ก็เฮาใหญ่กับเปิ้นน่ะนี่นะ มันรูปหล่อรูปสวยรูปงามก็ป้อแม่มันแปงมาหื้องามแล้ว เปิ้นเสกมาหื้อหมดอะนะ ครบองค์การ 32 แล้ว มายังบ่สำนึกจั้นนะ ใผตี้ลืมคุณป้อคุณแม่เนี่ย เป๋นด็อกเตอร์ เป๋นสังก็ต๋ามเต๊อะ มาตึงบ่เจริญเน่อ นะ พระเจ้าคินนะดู นะ เตวบุตรเตวดาเฮานี่นะ บ่นานเต้าใดก็เกิดป่วยลงว่า แม่ของเปิ้นนะ ป่วยก็คือบ่สำฮานบ่สบายนั่นเอง จึงต้องใจ๊เงิน เก็บเงินออมไว้นะ ทั้งชีวิตน่ะ เอาเงินมาฮักษาโรค จ๋นกระทั่งเงินตึงเซาะหามาโดยทั้งชีวิตก็บ่มีเหลือแล้วนะ เอาไปฮักษาตั๋ว ก็ โอ้ย แม่ก็มีสตังค์ละ กึ๊ดเถิงลูกบ่าวลูกจายเนาะ จึงบากหน้าแบกสังขารไปหาลูก เปื้อจะไปขอฮับ เปื้อหื้อลูกฮับมาอยู่ตวยเยียะกา ปะโธ่ แตนตี้ลูกเนี่ยจะดีอกดีใจ๋ตี้แม่เปิ้นมาหาเหมือนเตวดามาโปรด บ่เป๋นอั้นสักกำ ใผก็ต๋ามตี้ป้อแม่มาเยี่ยมมาเยือนตี้บ้านตี้จอง เอาปาตะก็คือเอาตี๋นมายำคุ้มยำโฮ่ยำบ้านยำจอง เป๋นมงคลอย่างยิ่งเน่อ เหมือนกับเตวดามาโปรดนะ แต่มันเป๋นอย่างนั้นเน่อ แม่มาหาแล้ว เขากลับแสดงกิริยารังเกียจ บ่สนใจ๋ใยดีแม่ว่า นั่น ผู้เป๋นแม่ก็ต้องทนแอบช้ำกล้ำกลืน บ่ใจ้ อันนั้นจื้อเพลง อันนี้เปิ้นก็ว่า ทนกล้ำกลืนความน้อยใจ๋ น้อยอกน้อยใจ๋นะ เมื่ออาศัยแม่ เมื่ออาศัยนะ บ่ได้จึงออกปาก หล่าเอ้ย แม่อั้นลำเหลือ แม่ขอยืมสตังค์ ทนบ่ไหวเลย แม่ก็จะไปฮักษาเนื้อฮักษาตั๋ว ไปโฮงยา ไปโฮงยาไหน ก็ไปโฮงยาดอยหล่อเนี่ย ก็ยังมีไก่นี่ก็ ก็อันแม่ก็น้อยใจ๋เนาะ น้อยอกน้อยใจ๋ เมื่ออาศัยออกปากขอยืมสตังค์ลูกว่ะ ขอยืมสตังค์เงินสักก้อนเต๊อะลูกเอ้ย อีแม่จะเอาไปฮักษาเนื้อฮักษาตั๋วนะ ไอ้นะ ผู้เป๋นลูกแตนตี้จะยกหื้อแม่เลย กลับ แม่เปิ้นมีสมบัติก็มีตี้ไฮ่อยู่ผืนนึ่งนี่นะ ขอหื้อแม่ทำสัญญาก่อน นี่ มีสัญญาผูกมัดดู เมื่อว่าทำสัญญา เมื่อมีแล้วก็จะคืนหื้ออีกอะเนาะ ไอ้แม่ก็ต้องทำสัญญาโดยใจ๋จ๋ำยองเนาะ ทำสัญญากับลูกว่า ได้เงินมาแล้ว กลับมาฮักษา ละฮักษาอยู่ตี้บ้าน แต่ว่าฮักษาจ๋นว่าเงินตี้ยืมลูกมาน่ะหมดไปแถม คราวนี้ก็ต้องทำ เปิ้นก็ต้องนำเอาไฮ่น่ะ ไฮ่สวนตี้ทำมาเป๋นสมบัติชิ้นสุดท้าย เอาไปขายหื้อเปิ้นบ้าน เอาเงินมาฮักษาตั๋วต่อ ฝ่ายลูกจายนะ พอฮู้ข่าวว่าอีแม่ขายไฮ่แล้วลอนี่ ถ้าได้มีเงินแล้วจะไปตวยเอาหนี้วะ จะไปตวยเอาหนี้ตี้อีแม่ยืมจากนะ เปิ้นขายตี้ขายหน ถ้าได้เงินก็ไปทวงเงินจากแม่ ป้อแม่หันลูกมาทวงเงินถึงกับอึ้งเลย น้ำตาร่วงหลังพวงมาลัย อ๋อ บ่ใจ้ เพลงเงินธานินทร์นี่ เป็นน้ำตาลงออกมาโดยไม่รู้สึกตัวว่า โอ้ ลูกยังหันจิตหันใจ๋แม่กำแล้ว ก็แม่เอาสตางค์มาฮักษาเนื้อฮักษาตั๋ว ลูกก็จะมากลับทวงเอาแถมเนี่ย กึ๊ดบ่เถิงว่าลูกจะทำแม่ได้เถิงอย่างนี้ เถิงลงคอ จะทำแม่ได้เถิงลงคอว่ะ จึงบอกลูกไปว่า เงินยังบ่มีเตื้อ หื้อคืนเตื้อเน่อ เมิงเอ๋ย หล้าเอ๋ย นี่นะ สตางค์อีแม่ฮักษาเน่อ ฮักษาโต มีหื้อเมิงเตื้อ เนี่ย ตี้มีอยู่นี่ก็จะเก็บไว้ฮักษาโตนะ มันมีรายจ่ายหนักนะ เดี๋ยวก็สมาชิก เดี๋ยวก็ค่าน้ำค่าไฟ ก็เดี๋ยวก็ซื้อกิ๋นซื้อหวานนี่ครับลูก อีแม่อยู่โตคนเดียวเดี่ยวโดดอะ นะ อันใดก็ดีใจ๊ดีจ่ายอะ รายรับบ่มี มีแต่รายจ่ายอะ หล้าเอ๋ย หันใจ๋อีแม่เต๊อะ มันก็พรรณนาไป อันนี้มันนอกเรื่องเนาะ ตุ๊ลุงว่าเสริมบ่ได้ ลูกจายจึงกลับไปด้วยความผิดหวัง เนี่ย แหม 2-3 วันก็มาทวงแล้วอะ แถม 3-4 วันก็มาทวง ก็กลับมาทวงอีก แม่ก็บอกไปเหมือนเดิมนั่นแหละ เอ้ย เอาหยังกับอีแม่นี่นะ อีแม่ก็มีแต่อี้อ่ะ ก็เอาไว้ฮักษาเนื้อฮักษาโต อีกสัปดาห์หนึ่งก็โผล่หน้ามาแหม นี่ แหมติ๊ดหนึ่งก็โผล่มาพร้อมกับบอกหื้อแม่ว่า แม่อย่าโกงก็แล้วกั๋นนะ เนี่ย แม่อย่าโกงเฮาก็แล้วกั๋นนะ ถ้าแม่โกงบ่ได้นะ เฮาบ่ยอมคืนนะ เฮาจะไปฟ้องร้อง บ่โดนจะขึ้นโรงขึ้นศาลกว่าหั้น อันนี้เปิ้นว่าลูกอกตัญญู บ่ฮู้บุญคุณพ่อแม่ เคยมีนะหลวงเนอะ เคยได้ยินอยู่เหมือนกั๋นนะ ลูกมาฟ้องร้องพ่อแม่นี่นะ มันขึ้นโรงขึ้นศาลก็โดนซะนะ พอดีนี่ศรัทธาญาติโยมตังหลาย มันจะไปฟ้องโรงศาลเนี่ยแหละ มันไปบอกหื้อกับบ้านป้อกำนันว่า ไปฟ้องป้อแควน ป้อกำนันนี่เปิ้นเข้าเถิงธรรมเหมือนกั๋นนะ เปิ้นก็ โอ้ ด้วยความเสียใจผสมกับความสะเทือนใจ ทำได้กับแม่ ก็อดใจไว้ก่อนเอ้ยนะ แล้วจึงอู้ว่าเนาะ กำนันเนาะ ข้าก็มีเงินแล้วต๋อนนี้นะ ข้าก็จะหื้อเอ็งอะ เอาแตนใจ๊แตนแม่คิงก็แล้วกั๋น ไอ้ดอก กำนันเปิ้นมีปัญญา เปิ้นใจ๊อุบาย เอาอี้ก็แล้วกั๋น บ่าคำบ่า เอาจื้อคำ สุมาเด้อ มันแตดจื้อไผนะ เอาอี้ก็แล้วกั๋นนะ คำบ่า นะ อีปอก็มีเงินนี่นะ ปอกำนันก็มีเงินอีกก้อนหนึ่งมา ก็จะหื้อคิงน่ะ ใจ๊แตนแม่คิงเอ้ยนะ คิงจะไปฟ้องร้องไผตี้ไหนก็ไปบ่ได้ คือว่าเอาของข้านี่ไป คิงจะเอาไป โอ้ อันนี้แม่มันอยู่โน่นน่ะ แม่บ่มีเงิน ต๋อนนี้แม่ก็จะใจ๊เอ็งตวย แล้วก็เอ็งจะมาฟ้องร้อง หรือว่าจะเอาอีแม่ไปตัดโหโขแห้งตี้ไหนก็เอาไปเต๊อะ ไอ้นั่น จะมาข้ามตั๋วนี้ไปเนาะ อีแม่อู้เถิงขนาดนี้แล้ว เขาก็ยังบ่ฮู้สึกตั๋วอีกว่านะ ออกจากบ้านแม่ไปก็ตรงไปตี้บ้านกำนันน่ะ ไปบ้านกำนันไหน กำนันนง สุมาเด้อ พอไปฟ้องไปร้องอ่ะ โอ้ย แม่นี่ขี้โกงเฮาเนี่ย เฮามาฟ้องร้องกำนันเนี่ยนะ เล่าเรื่องตึงหมดหื้อกำนันฟัง กำนันเปิ้นเข้าเถิงธรรมเนาะ เปิ้นฮู้ กำนันได้ยินดังนั้นแล้วก็นึกด่าในใจ๋ บ่าลูกนอกคอก บ่าลูกเนรคุณ ขี้ยำฮู้คุณปอคุณแม่คิง ก็เปิ้นว่าในใจ๋นะ ไอ้ลูกจังไร ลูกพันธุ์นี้ก็มีอย่างอี้ตวย เอ้ยนะ แต่เพราะว่าเป๋นกำนันจึงฮับตี้จะจัดก๋านหื้อ โดยขอใจ๊เงินแตน เอาเงินปอไปเนี่ยบ่า คำเอ๋ย ปอจะใจ๊แตนแม่คิงนะ เอ้ยนะ แต่จะมีเงื่อนไขเนี่ย มีข้อแม้เน่อ เอ้ยนะ ว่าเขาต้องผูกถุง ปอกำนันจะเอาอันถุงไปมัดแอวอะ มัดต๊อง มัดรอบแอวด้านหน้าด้านหลัง แล้วก็เปิ้นก็ทุกๆ เจ๊านี้ เป๋นเวลา หมายความว่าเอาถุงใส่ต๊องแล้วก็หื้อเตียวมาหาปอกำนัน ปอกำนันเปิ้นก็จะเอาดินหรือว่าหินน่ะใส่เป๋นก้อน เป๋นก้อน เป๋นก้อนนี่นะ ได้ 1 เดือนนะ ว่าเถิงเป๋นเวลา 1 เดือนก่อนเน่อนะ หื้อ 1 เดือนก่อน เมื่อมาแล้วตนก็จะใส่ กำนันก็จะใส่หินไปแหมก้อนหนึ่งเนี่ยนะ ต เต้ากับโหแม่มือนี่ก็บ่ใหญ่ก็แหละนะ ในถุงนั้นวันละก้อน วันละก้อนนะ เป๋นก๋านนับจ๋ำนวนวันมาตวยกั๋น สองก้อนก็ 2 วัน สามก้อนก็ 3 วัน ห้าก้อนก็ 5 วันเนี่ยนะ ประมาณนั้นน่ะ แล้วก็มีข้อแม้เนาะ สำคัญก็คือ ต้องผูกถุงนี่นะ กับแอวนี่นะ ต้องผูกไว้ตลอดเวลา ห้ามเอาออก เวลานอน เวลานั่ง เวลาอาบน้ำ อาบหนองหยัง เวลาเข้าห้องน้ำก็ห้ามเอาออกนะ ห้ามเอาออกจากแอวเป๋นอันขาดเน่อนะ ถ้าเอาออกจากแอวนี่นะ ก็บ่ได้เงินสักบาทละ ต้องจ่ายเนาะ ถือว่าเป๋นผิดสัญญา นี่กำนันเปิ้นก็จ่างว่าเน่อ ถือว่าเป๋นผิดสัญญานะ ถามคิงจ๋ำได้เหรอ อี่ป้ออู้คิงน่ะ โห มาอี่ไปเดือดร้อนสังเอ้ยดอก มาวันสองวันก็ไป ได้รับปากอย่างแข็งขัน เพราะอยากได้เงินคืนน่ะ เลยบ่ได้กึ๊ดหยังอย่างอื่น ว่าแล้วกำนันก็ผูกถุงเล็กๆ เอาไว้ตี้แอว ด้านหน้าของเขา แล้วก็เอาบ่าหินใส่เตื้อก้อนลงไปนึ่งก้อน เป๋นประเดิมก่อน เขาก็กึ๊ดว่าเงินใค่ตะอี้นี่ไปเป๋นเรื่องเล็กเรื่องน้อยแต๊กะนะ บ่เป๋นหยังแน่นอน จึงปิ๊กไปบ้านอย่างสบายใจ๋ เขาปฏิบัติต๋ามสัญญาได้สัก 5-6 วันนี่ก็เริ่มแล้วเน่อ อึดอัดแล้วเน่อ ได้ 5-6 วันแล้วนะ เริ่มอึดอัดแล้ว โอ้ เพราะถุงตี้ผูกไว้ ทำหื้อรำคาญ แล้วก็บ่สะดวกสบาย โดยเฉพาะก็เวลาเข้าห้องน้ำก้า เวลาอาบน้ำก้า แม้ในเวลานอนเนี่ย มันก็มีถุงเนี่ยทับอยู่ต้องอยู่ตลอดเวลา เขาอดรนทนบ่ได้ ได้ 15 วันแค่นั้นเองเนี่ย ได้กึ่งเดือนเดียวอะ เปิ้นหื้อเวลาเดือนนึ่งนะ ได้กึ่งเดือนเดียว มาก็ความอดทนมันก็สิ้นสุดลงไปแน่ ความอดทน มีความอดกลั้น บ่มีความอดทนละ สิ้นสุดลงไป เขาก็กลับมาหาป้อกำนันเน่อ ในตอนนี้ ก็ตอนนั้นก็เย็นแล้ว ก็คือแลงแล้ว กำนันเอาถุงออกเนาะ กำนันเอาถุงออก กำนันก็บอกว่าเมื่อเอาถุงออก เงินก็บ่ได้นะ เนี่ย มันมาบอกว่า กำนัน กำนัน เอาข่อยปอนี่จากแอวออกกำเต๊อะนะ ขอเอาถุงออกจากแอวข่อยกำเต๊อะนะ ข่อยมันบ่โมด บ่สบายใจ๋เลย นอนก็เป๋นตุ๊กข์เนี่ย ตุ๊กข์กู้สิ่งกู้อย่างนะ กำนันก็เอาถุงออกจากแอวเขา กำนันก็บอกว่าเมื่อว่าถุงออกจากแอวแล้วนะ บ่ได้สตังค์สักบาทเน่อนะ คำเอ้ยนะ เขาก็จึงบอกว่า มันบ่ใค่ได้แล้ว เงินคำเนี่ย บ่เอาแล้ว บ่เอาแล้ววะ เขาก็ทนความรำคาญเนาะ แล้วก็ความบ่สะดวก ทนความบ่สะดวกบ่ไหวแล้ว กำนันจึงแก้เอาถุงนั้นแล้วออกไป แล้วก็พูดว่านะ อู้ว่านี่นะ เอ้ย คำเอ้ย เอ็งมีถุงหินผูกถ่วงไว้ตี้หน้าต๊องอยู่แค่ 15 วันเต้านั้นเอง เอ็งยังบอกว่ารำคาญทนบ่ไหวแล้ว ตี้ตอนตี้เอ็งอยู่ในต๊องแม่คิงลอ เอ้ยนะ คิงยังกึ๊ด เอ้ยนะ แม่คิงอยู่ได้หื้อ แม่คิงยังทนได้จ๋น 8-9 เดือนน่ะ แล้วก็เลี้ยงคิงจ๋นใหญ่โตขึ้นมาทุกวันเนี่ย คิงยังต้องเกิดคิงมาแล้วเปิ้นยังอุ้มออมเปาะออมปอย ยุงบ่หื้อไต่ไล่บ่หื้อตอมน่ะ ป้อนข้าวป้อนน้ำหื้อคิงกิ๋นกู้วัน อาบน้ำอาบหนองเหียน่ะ บ่หันอันป้อแม่แกจะบ่นรำคาญสักหน้อยดู หรือว่าบ่สะดวกสบายสักหน้อยดู เอ้ยนะ แกยังทนตั้งต๊องไว้ถึง 9 เดือนดู จึงคลอดเอ็งออกมาเนี่ยนะ คำเอ๋ย เฮียลองกึ๊ดผ่อลอ เอาหัวแม่ตี๋นคิงกึ๊ดบ่ สุมาเลย คิงยังกึ๊ดเนี่ย แล้วก็ยังต้องเลี้ยงดูปูปาคิง ทนความลำบาก เสี้ยงเงินเสี้ยงทองไปตะหื้อ เสี้ยงนาขี้ปัน เสี้ยงควายขี้โต ส่งคิงเฮียนเนี่ย แล้วก็สิ้นเวลาไปเป๋นปี๋ๆ อะ แล้วก็ส่งเสียหื้อคิงได้ฮ่ำได้เฮียนหนังสือ ต๋ามฮับต๋ามส่งมาอยู่หลายปี๋อะดู แกก็บ่เกยกึ๊ดว่าสิ้นเปิงเลยนะ หรือว่าเปิง หรือว่าเป๋นบุญเป๋นคุณ บ่ถงบุญคุณกับลูกกับคิงเลยนะ คำเอ๋ยนะ คิงลองกึ๊ดผ่อลอ คำเอ๋ย โอ้ แม่ติ๋งกึ๊ดผ่อลอ แค่เนี้ย เงินเปิ้นยืมแค่ตะเอี่ย คิงยืม เปิ้นยืมแค่ตะเอี่ย เปิ้นอำใจ๊มากิ๋นหา เปิ้นใจ๊ไปหลิ้นหวยดู เปิ้นไปฮักษาตั๋วเปิ้นน่ะ เปิ้นบ่สบายอะ อย่างคิงอะ ก็คิงมีลูกอะ คิงบ่สบายน่ะ ลูกคิงก็ได้เยียะอย่างคิง เยียะอย่างแม่คิงเนี่ย คิงฮู้ กำนันเปิ้นเตศน์หื้อเปิ้นฟังน่ะ คิงยังกึ๊ดเลยน่ะ คำเอ๋ย สุมาเน่อ ลุงนันคำเน่อ คิงลองกึ๊ดผ่อกะ คิงจะเอาเงิน คิงกลับมาเอาเป๋นเอาต๋ายกับแม่คิงเนี่ย คิงมาถามเลิดกับปู่กะ น่ะ ก็เปิ้นมีอะ บ่นำหื้อคิง กำนันก็ติ๋วยอกติ๋วยอกได้ คำก็กุมหัวโกงโง่เลย เงินตี้แม่คิงยืมไปน่ะ มีราคาเต้าแก่เลี้ยงคิงมาเพียงปี๋เดียวเต้านั้นเน่อ แล้วก็เอ็ง เอ็ง แปลว่าเอ็งนะ เอ็งจะเอาอะหยังจากแม่คิงอีก แม่คิงก็แก่แล้ว จะไปรบกวนเปิ้นเลยอะ ถ้าอยากจะได้จริงๆ ข้าจะหื้อ นี่เด้อ นี่กำนันนะ ยังมีอยู่หลงนะ เดี๋ยวก่อนเด้อ อ้าว แล้วเปิ้นก็ยังว่า กำนันก็ว่าไปเลยๆ เตศน์ไปเลยๆ จ๋นว่ามันลุกจากไปโดยบ่ล่ำลาว่ะ แล้วได้ทราบในภายหลังว่า มันก็วิ่งไปหาแม่มัน มันสำนึกบุญคุณต๋อนตี้ป้อกำนันว่ามันนี่กะ แต่ก็เฮานี่ลืมโตไปดู เฮาหลงแม่ลืมแก่ ลืมป้อลืมแม่ ก็มันสำนึกได้ มันก็ฮกไปหาแม่มันว่า แม่มันก็คาง เอย เอย เอยเนาะ แม่มันบ่สบายโด ไปกราบตี๋นแม่มัน ขอโต้ษแม่มันตี้ลูกมันสะหลำปั๊งปาดผิดไป ได้สติกับป้อกำนันเปิ้นบอกหื้อคุณป้อคุณแม่ เปิ้นว่าคุณป้อมี ตะเหือ คุณป้อมี 21 คุณแม่มี 12 แล้วคุณนั่งปองกิ๋นอิ่มวันค่ำเนี่ยกะ แล้วก็ปาแม่ไปอยู่ตวยนี่ ไปฮักษาแม่ เอาเข้าโฮงยุกโฮงยา แล้วก็มาอยู่กับเฮือน ตี้อันได้เป๋นลูกเขยคนรวยนะ ภรรยาหรือว่าเมย์เปิ้นน่ะก็ยินดี แล้วก็เลี้ยงดูปูปาดคนเฒ่านั้น ทุกฝ่าย โดยอุบายลึกซึ้งของกำนัน อยู่กั๋นอย่างครอบครัวอบอุ่นกั๋นต่อไป จบ ศรัทธาญาติโยม นี่ มาได้ดีกับกำนันแต๊ดู กำนันเปิ้นเข้าเถิงธรรมนะ เปิ้นอธิบาย อันนี้ เรื่องนี้ก็เป๋นสื่อหื้อหันว่าอย่างอี้เนี่ย เปิ้นสรุปหื้อหน่อยลูกเนาะ พระคุณและก็ความดีของป้อของแม่นั้น ลูกตี้มีความคิด แล้วก็มีจิตสำนึกตี้ดี เต้าอั้นเน่อตี้จะฮู้ได้นะ เขาจึงเรียกลูกเช่นนี้ว่า ลูกกตัญญู อภิชาตบุตร ซึ่งหมายถึงลูกตี้ฮู้จักพระคุณของป้อแม่ ฮู้ว่าป้อแม่เกยทำอะหยังหื้อแก่ตนมาพ่องแล้ว แล้วก็ฮู้ว่าตั๋วเองจะต้องตอบแทนพระคุณของเปิ้นได้อย่างใดพ่องนี่นะ แล้วก็หันใจ๋ป้อแม่ เลี้ยงป้อเลี้ยงแม่ ประพฤติตั๋วตนดี ทำหื้อป้อแม่สบายใจ๋ บ่ทำหื้อป้อแม่ได้ผิดหวัง ช้ำอกช้ำใจ๋ ส่วนลูกตี้บ่ฮู้นะ บ่กึ๊ด บ่ได้กึ๊ด หรือว่าบ่เกยกึ๊ดเช่นนี้ บ่เกยมีจิตใจ๋สำนึกตี้ดีเช่นนั้นต่อป้อแม่เนี่ย บ่เกยกึ๊ดดีกับป้อกับแม่เนี่ย เช่นว่าลูกเช่นนี้ เปิ้นเรียกว่าลูกอกตัญญู บ่ฮู้คุณป้อคุณแม่ เปิ้นว่าลูกอกตัญญูนั้น จาวโลกเน่อ จาวโลกทั่วไป คนตังหลาย จาวบ้านทั่วไป เขาประณามว่ะ ประณามอยู่แล้ว ว่าเป๋นคนอันบ่ดีนะ เป๋นคนตี้ใจ๊บ่ได้ แต่ก็ยังมีลูกอีกประเภทหนึ่งที่เลวมากกว่า ก็คือลูกเนรคุณเนี่ย ก็ได้แก่ลูกที่ทำร้ายปอบุบปอตี๋แม่เนี่ย ทำให้ปอแม่เจ็บช้ำน้ำใจ ปอแม่เสียอกเสียใจ น้ำตาตก หรือว่าอู้จาหื้อปอแม่หื้อได้ช้ำอกช้ำใจ บ่ใจ้ว่าปอแม่ บ่ใจ้ เหมือนกับปอแม่บ่ใจ้อันเนี่ย เป๋นคนใจ้อย่างอี้เป๋นต้นเนี่ย ความเป๋นลูกอกตัญญูเนี่ยนะ เป๋นลูกเนรคุณน่ะนะ ลูกตี้ดีเขาบ่ทำกั๋นเนี่ย ลูกตี้บ่ดี ลูกตี้เลวเต้านั้นแหละตี้จะทำแบบนั้นได้ แล้วก็ลูกตี้บ่ดีเช่นนั้น ย่อมเป๋นคนตี้บ่น่าคบหาสมาคม บ่น่าเข้าใก้นะ เป๋นคนพาล บ่น่าเลิกมาเป๋นกู้ครอง เปิ้นว่าไผหูหนวก ไผหูหนวกตาบอด ก็ไปเลิกคบหาเน่อ ไปเลิกมาเป๋นกู้ครองเนี่ย ก็มีแต่จะลำบากนะ จะลำบากใจ๋ในภายหลังอย่างแน่นอน จบลงไปศรัทธานะ โอ้ เล่าเป๋นตะกุกตะกัก ก็ประคับประคองจนจบไปศรัทธา บางทีก็เล่าแล้วเล่าแหมเหมือนกั๋นนะ ขอโทษตวยเน่อ อันนี้เรื่องความอกตัญญูลูกเนรคุณเน่อ มาเล่าสู่จู้กั๋นฟังนะ ลูกมีหลายลูก ลูกแก้ว ลูกก๊วย ลูกเกาะ ลูกกง มีหลายลูกนะ ลูกตี้บ่ฮู้คุณปอคุณแม่ก้าเอี้ยนะ ลูกตี้เปิ้นฮู้คุณปอคุณแม่เปิ้นก็มีศรัทธา เนี่ย เปิ้นว่าลูกเต้าตังหลาย หื้อได้ฟังไว้ อาตมาม่อนไทยจักเล่าไขจ๋า พระคุณมารดาแม่มาเล่าอู้ ลูกเกิดออกมาอี่แม่มีใจ๋จื้นสู้เป๋นดี เอ็นดูเจ้นล้ำ อดกั้นอาหารข้าวหวานหลายครั้ง กิ๋นแต่ปี๋ต้มพริกดำ กำปิและหาบ่ได้กิ๋นหยัง กั๋วสาบเติงดังผิดเดือนเป๋นบ้า กั๋วบ่มีใผเลี้ยงดูลูกข้า ปุตตาธิดาลูกน้อย คนอื่นหมื่นแสนหลายปันหลายร้อย บ่เต้าแม่เจ้าสักคน ลูกเหยลองนึกกึ๊ดดูเหตุผล ได้เกิดเป๋นคนย้อนแม่ของเจ้า ลูกเกิดออกมายังบ่ได้กิ๋นข้าว ได้แต่มัวเมาล่ำลอง ลูกเจ็บในหาเจ็บขาเจ็บตอง แม่เฝ้าอยู่หั้นเจยจม น้ำอ้อยน้ำมิ้นนมข้นนมผง บ่เต้าน้ำนมมารดาสองเต้า ลูกได้ดูดกิ๋นจ๋นอิ่มตังข้าว แม่ยอมซบเซาแต่ตัก แม่สู้พ่ายผอมถนอมความฮัก อวบฟักอยู่หั้นจ๋ำเจ เลี้ยงดูลูกน้อยบ่ได้หันเห อุ้มจ่อมในเปลหลับเต๊อะลูกหล้า ลูกม้อยหลับไป อี่แม่ล่นไปซักผ้า อิดหิวโรยราฟั่งฟ้าว ฝนตกสุยๆ ผ้าอ้อมหมอกยาว ดังไฟตากแห้งห่มควัน ลูกตื่นแถมแล้ว กั๋วลูกจักกวน อุ้มสี่ลำดวน อาบน้ำป้อนข้าว ดู เลี้ยงลูกก่อนนั้นจะแหมดีนะ ศรัทธาญาติโยมเนาะ เอานอนแคงนอนอู่ เดี๋ยวนี้อู่มันจะมีไปละ เป๋นปีไปแล้วก็สายเปย์สายใจ๋ ลางพ่องเกิดมาดาปอจะเฒ่า บ่ฮู้บุญคุณอ่อนน้อม ถามเต๊ะถามตี๋ เป๋นไม้เป๋นค้อน พ่องยังถามเข็นฆ่าฟันแตง กึ๊ดฮอดแม่ฮักเหมือนแก้วเหมือนแสง มดง่ามมดแดง อี่แม่บ่หื้อได้ใก้ ลูกเจ็ดแปดคนแม่ทนเลี้ยงได้ จ๋นจ๋ำเริญวัยใหญ่แล้ว ส่งไปศึกษาบ่หื้อกาดแก้ว ลาดไปหลงดื่มเหล้าเมาเบียร์ ดู เฮียนมานักล้ำเอาขว้างในเหีย มีผู้มีเมียซ้ำบ่มาใก้ เมื่อแม่เจ็บเป๋นยาหนาวเย็นเมื่อยไข้ เจ้าตึงบ่มาใจ๋แถมซ้ำ ที่สมบัติหลักฐานไฮ่นาป่าตาง ลูกยังหวังได้คนเดียว น้ำต๋าแม่ตกอกแม่เป๋นเปี่ยว ที่แม่คนเดียวลูกเลี้ยงบ่ได้ อี่แม่ก็กึ๊ดไปกึ๊ดมาเป๋นดีใค่ไห้ มันเป๋นกรรมอันใดเจ้นล้ำ ที่ลูกตุ๊กข์จ๋นแม่ทนจ้วยกำ แม่มีแต่หื้ออภัย ความฮักอย่างนี้ จักมีใผตี้ไหน จักมาเหมือน จักมีใผคนใดมาเหมือนแม่เจ้า ลูกหลานฟังเน่อ จ๋ำเน่อลูกเต้า แม่ของเฮาก็คือแม่พระ ความกตัญญูขอจะไปละ อันนั้นมันเป๋นร่มแก้วโพธิ์ไทร แม่เจ้าต๋ายไปแล้ว เจ้าจักไปเปิ้งใผ จักไปเปิ้งใผ สุดประเทศไทยเปิ้งใผบ่ได้เน่อ ลูกหลานฟังเน่อ จ๋ำเน่อลูกเต้า แม่ของเฮาก็คือแม่พระ ความกตัญญูขอจะไปละ อันนั้นมันเป๋นร่มแก้วโพธิ์ไทร แม่เจ้าต๋ายไปแล้ว จักไปเปิ้งใผ สุดประเทศไทยเปิ้งใผบ่ได้ อันนี้จบลงไปซะนะ ก็ลืมก่อนเนาะเนี่ย อันนี้มันอุ้มได้ กุนปอกุนแม่เน่อ ศรัทธาฝากฟังไว้นะ อันนี้เอามาเล่าสู่จู้กั๋นฟัง จบชั่วโมงปอดี ตุ๊ลุงยั้งกิ๋นน้ำไว้ก่อนเน่อ ฉันน้ำไว้ก่อน โปโตยอแห้งเฮ้ย ฮ้อนคอวาบวาบ เดี๋ยวมาอู้กั๋นต่อ เดี๋ยวจะเล่าเรื่องปลาดุกไปปราบยักษ์แน่ นะ นี่เป๋นนิทานเน่อ ความบูรณาการ ความสามัคคี ปลาดุกไปปราบยักษ์เนาะ ก็เดี๋ยวถ้าฟังเน่อ เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกนะ จิบน้ำจุ่มคอมาอู้กั๋นต่อ เตียวไปเตียวมา ยืดเส้นยืดสายเนาะ ก็มาอู้กั๋นต่อ ชั่วโมงตี้สองสุดท้ายเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งดำเนินรายก๋านโดยตุ๊ลุงยอง ก็เอาหั้นหน่อยนี่หน่อยมาอู้จ๋าปราศรัย หื้อศรัทธาได้ฟังกั๋นเนาะ เปื้อว่าได้เป๋นคติเตือนอกเตือนใจ๋กั๋นไปอี้นะ ศรัทธา เรื่องกรรมเรื่องเวรนั้นมีแต๊ กรรมคือการกระทำของเรานั่นเองนะ กรรมนี่เป๋นกำก๋างๆ เนี่ย ไม่ดีไม่ชั่ว ถ้ากรรมดีเรียกว่ากุศลกรรม ถ้ากรรมไม่ดีว่าอกุศลกรรม เหมือนกับกุณน่ะนะ กุณเปิ้นเรียกว่ากตัญญูนะ กตัญญู อกตัญญูนี่บ่ดีเนาะ กตัญญูนี่ดี ฮู้คุณตอบแทนบุญคุณของป้อของแม่นะ สังกู้สิ่งกู้อย่างมันมีคุณหมดอย่างตุ๊ลุงว่าน่ะนะ ขนาดคนจีนน่ะ เสื่อหมอนผืนใบ สาดหมอนผืนใบอย่างเนี้ยนะ เปิ้นมาหาบเต้าฮวยขาย หาบอันนั้นนี่ขายนะ ปุตตบา จุดปอด่าน จุดว่าเป๋นร่ำเป๋นรวยกับไม้กานนั้น ไม้กานนั้นเปิ้นบ่ละนะ ก็ยังเอามาตาฮักตาฮักติดแก้วติดแสงติดคำ นี่ เปิ้นนึกเถิงคุณไม้กานแม้แต่มีชีวิตจิตใจ๋อะนะ เดือนจี๋ปี๋ใหม่เอามาสละสลุงไว้กำนึ่งเนี่ยกะเนาะ เหมือนกับเจ้าไฮ่เจ้านาก่อน ฮู้คุณควายดู เยียะไฮ่ใส่นาแล้วก็สู่ขวัญควาย เรียกว่ามัดมือควาย แล้วอำเดี๋ยวนี้ว่า โอ้ โง่ งมงายแกเนาะ ต่อไปตุ๊ลุงก็ต๋ามสัญญาจะเล่าเรื่องปลาดุกไปปราบยักษ์ มันเป๋นจาใด ลุงเอ้ย ลองฟังก่อนเน่อ ปลาดุกตั๋วนี้นะ ยักษ์ตั๋วนี้มันเป๋นยักษ์เกเร นี่ ลองฟังก่อนเน่อ มีความเป๋นมาอย่างใดนะ แล้วก็จะเล่าหื้อฟังนะ ปลาดุกไปปราบยักษ์นะ นิทานเรื่องนี้หื้อจื้อเรื่องว่า ปลาดุกรบยักษ์ นี่ มันเป๋นจาใดเนาะ ขอบคุณเน่อ อาจารย์ชัย ทองขัน เป๋นหนังสือเก่าโบราณเน่อ นี่นา ศรัทธาเน่อ ค้นคว้าจากตังอินเทอร์เน็ต โอ้ มีหลายอยู่เน่อ อันนี้จะเอามารอบสอง ปัดฝุ่น ปัดฝุ่นเนาะ ก็มีเรื่องเล่าไว้ว่า เมื่อนานมาแล้ว ในป่าแห่งหนึ่งเนี่ย ซึ่งก็อุดมสมบูรณ์ไปด้วยพันธุ์ไม้นานาชนิด มีความสวยสดงดงามเนาะ แล้วก็มีความจุ่มจื่นบาน จุ่มจื่นแก่บริเวณนั้นเป๋นอันมากนักเนาะ ข้างๆ นั้นเนาะ ข้างๆ ป่านั้น ก็คือมีภูเขาใหญ่ลูกนึ่งเนาะ อยู่ลูกนึ่งนะ ก็ตี้ไหล่เขานั้นเป๋นตี้อยู่ เป๋นบ้านของยักษ์เกเรต๋นนึ่ง ยักษ์เกเรอยู่ต๋นนึ่งนะ มันแป๋งบ้าน โห เฮือนยักษ์ถ้าหลังใหญ่ขนาดเน่อ ศรัทธาเน่อ ยักษ์มันมาแป๋งบ้านอยู่ตี้เชิงเขาหั้นนะ มันก็ปลูกบ้านอาศัยอยู่บริเวณนั้น โอ้ เซาเฮือนมันเอาไหนมาล้ำเหลือ เซาเฮือนยักษ์อะนะ ยักษ์ต๋นนี้นี่เป๋นยักษ์นิสัยเกกมาเลเกเรว่ะ โอ้ เป๋นนิสัยบ่ใค่ดีเน่อ จับกวางจับฟานกิ๋นกั๋นไปเป๋นตึงวันตึงวัน ไปรังแกสัตว์เล็กสัตว์น้อย ชอบไปรังแกสัตว์ตังหลาย จ๋นว่ามีความเดือดร้อนไปต๋ามๆ กั๋นทั่วหน้า นี่ แต่จึงอันเป๋นตี้รังเกียจของสัตว์ตังหลายทั่วไปนะ เพราะว่ามันสร้างความรำคาญ หันหยังก็หยาบกิ๋นหมด กวางฟานหยังเนี่ย มันกิ๋นเผาจ้าง โอ้ เนี่ย แต่บ่มีใผจะรบปราบมันได้เน่อ นะ แต่ก็ยังมีปลาดุกผู้ใจ๋กล้าตั๋วนึ่งเน่อ ปลาดุกตั๋วเนี่ย ปลาดุกนี่มันจะมีปิ๊ดเน่อลุงเน่อ มันจะมีโหนดนะ ป๋าพวกมีโหนดมีปิ๊ดตังนั้น บ่ว่าจะเป๋นปลาดุก ป๋าแกด ป๋ากดนี่ ป๋าหลิมนี่มีแงงเน่อลุงเน่อ ปลาดุกนี่นะ ศรัทธาญาติโยม ก็เวลามันปักอี้นะ โธ่ มันเหลือจะแคบแมงป่องอะ ตุ๊ลุงเกยโดนละนะ ปลาดุกมีหลายพันธุ์ ปลาดุกเมือง ปลาดุกแกง ปลาดุกอุย ปลาดุกรัสเซีย มันมีหลาย แต่ก็มีปิ๊ดเหมือนกั๋นหมดเน่อ ศรัทธาเน่อ แงงมันเอาไว้ตี้ปิ๊ดอะ ปิ๊ดมันเอาไว้ตี้แงงอะนะ เอา ปรากฏว่าปลาดุกตั๋วนี้เนี่ย มันแค้นยักษ์ตั๋วนั้นเป๋นจ๋ำนวนนักเลย เพราะว่ายักษ์ตั๋วนี้นะ มันมาจับเปิ้นๆ มันปี้น้องของมันเนี่ย ไปกิ๋นเป๋นอาหารจ๋นหมดเกลี้ยง เหลือมันตั๋วเดียวปกหก เหลือปลาดุกตั๋วเดียว มันก็เลยสร้างความแค้นไว้นะ มีอยู่หั้นวันนึ่ง ปลาดุกตั๋วนี้มันก็กึ๊ดว่าจะไปปราบยักษ์นะ ไปฮบกับยักษ์ มันจึงว่ายน้ำมาไปต๋ามลำธาร ไปต๋ามน้ำ เผอิญก็มาปบกับตะไคร่น้ำ แม่หลวงฮู้จักตะไคร่น้ำ ขี้ไคคูน่ะ ตี้มันมื่นๆ น่ะกะนะ ขี้ไคคูหรือว่าตะไคร่น้ำ แม้จะเป๋นตระกูลเต้าเนี่ยมันจะ นั่นสาหร่ายนี่แหละ เต้าก็มื่นนะ ไปปะใส่สาหร่าย ไปปะใส่อัน มันก็เดินตางมาปะใส่ เผอิญมาปะใส่อันนี้กะ ตะไคร่น้ำก็มาปะมาหันใส่ปลาดุก ว่ายน้ำมา มันก็จึงเอิ้นถามออกไปว่า เอ้ย เจ้าปลาดุกเอ้ย เจ้าจะไปไหนกั๋นน่ะ เจ้าจะไปไหน ข้าก็ว่าจะไปฮบยักษ์อี้นา ปลาดุกตอบเน่อ ฮะ จะไปฮบยักษ์กา โอ้ ถ้าอย่างนั้นข้าขอไปตวยสักคนได้เหรอ เด้อ ตะไคร่น้ำก็เอ่ยปากขอไปกับปลาดุก ปลาดุกก็บอกว่า ตกลง โอเค ไปตวยกั๋น นี่ ได้เพื่อนร่วมตางมาสองแล้วเน่อ อันนี้เปิ้นเพื่อนร่วมแนวคิดกั๋นเนาะ เพื่อนร่วมแนวคิดกั๋นไป ได้มาสองแล้วนะ เดินตางมา ตังสองก็ว่ายน้ำมา ลอยน้ำต๋ามน้ำมา มาตวยกั๋นสองก็ ก็มาปะใส่แมงตะขาบว่ะ ตะขาบผู้มีปิ๊ดอันนักหนาในตั๋วมันนะ ตะขาบก็คือจะเข็บนะ จะเข็บแมงป่องนี่กะ จะเข็บ ตะขาบหันปลาดุกกับตะไคร่น้ำลอยน้ำมาจึงถาม อ้าว ปลาดุกกับตะไคร่น้ำ จะปากั๋นไปไหนกั๋นล่ะ นี่ เอา ก็พวกเฮานี่ก่ำลังจะไปฮบยักษ์นะเนาะ ปลาดุกก็ตอบว่า โอ้ ถ้าอย่างอั้นนี่ข้าขอติดสอยห้อยต๋ามไปสักคนเนาะ เพราะว่ายักษ์เนี่ยมันชอบมารังแกข้าอยู่เสมอเลย ปลาดุกก็ว่า ตกลงไปก็ไป นี่ ได้แนวร่วมแล้วเนาะ ได้แนวร่วมมาสามแล้วนะ ทั้งสามนั้นก็ลอยน้ำมา มาเข้า ไปปะใส่แมงป่องแถมแล้ว ดู เพื่อนร่วมคิด เพื่อนร่วมต่อต้านมันนะ เอาไปปะใส่แมลงป่องซึ่งมีปิ๊ษอันดุร้ายนะ แมงป่องก็เลยหันปลาดุกกับตะไคร่น้ำ แล้วก็แมงตะขาบลอยน้ำกั๋นมา ก็เลยถามว่า โอ้ ต้านตังหลายจะไปกั๋นตางใดกั๋นจา พวกเฮานี่ก่ำลังจะไปโฮป่าปลาดุกเน่อ นี่ ปลาดุกตอบเนาะ จบหน้านั้นแล้ว ศรัทธา จบหน้านั้นแล้ว ต่อไป ยาวเหมือนกั๋นเน่อ อั้นนะ ถ้าอย่างอั้นเนี่ย ข้าพเจ้าแมงป่องเนี่ย จะขอไปตวยบ่ได้เหรอนะ เพราะว่าเจ้ายักษ์ตั๋วนี้มันมาชอบรังแกข้าอยู่เสมอๆ เหมือนกั๋นนะ ปลาดุกก็ตอบว่า ไป ไปก็ไป ตกลง ก็ปากั๋นไป ศรัทธาญาติโยมตังหลาย ลอยน้ำกั๋นไปตุ๊ป่องตุ๊ป่อง บ่าก่อนนี่มันป๋ากษัตริย์สิ่งหิ่งห้อย มันปากได้หมดอะ เก๊าไม้ยังปากได้อะ สมัยยังพระเจ้ายังตุ๋นยังอุ้งนี่นาเนาะ ทั้งสามทั้งสี่ก็ลอยน้ำมาต๋ามๆ กั๋นมา บ่าเมินบ่านานก็ไปเจอไปปะใส่ไก่แจ้ โอ้ ไก่แจ้ก็มีเหรอ ไก่แจ้นี่ก็กับไอ้ไข่เน่าอะ เขาอยู่ตวยกั๋น ไก่แจ้กับไอ้ไข่เน่าก็อยู่ตวยกั๋นน่ะ มันก็อยู่ตี้ฮิมลำธาร ฮิมน้ำเหมือง น้ำลำธาร ลำธารน่ะนะ ไก่แจ้ก็เลยกับอันเจ้าไข่เน่านั่นนะ ก็เลยเอิ้นไปว่า ต่างก็ได้รับความเดือดร้อนนะ กับยักษ์ตั๋วนี้เหมือนกั๋นว่ะ จึงขอร่วมขบวนเดินตางไปกับปลาดุกและเปิ้นๆ ตวย เนี่ย ก็เลยตกลงกั๋นไปเป๋นแก๋นเป๋นลำเหมือนกั๋นเน่อนะ แนวร่วมเปิ้นมีแล้วเน่อ ปลาดุกนะ สุดท้ายก่อนตี้จะเถิงบริเวณตี้บ้านพักของยักษ์นี่ ปลาดุกและเปิ้นๆ ก็ไปเจอกับนกฮูก นี่ นกขุ่มน่ะเนาะ นกฮูกนี่นะ แต่นกเก๊ายะ นกฮูกนี่นะ มันตั๋วใหญ่แล้ว ซึ่งก็สมัครใจ๋ร่วมทำศึกกับยักษ์โดยความตั้งใจ๋ในคราวนี้ตวยกั๋นตวย นี่ เอาละ ต๋อนนี้ก็เมื่อเดินทางมาเถิงตี้เชิงเขา เชิงดอยเชิงเขาอะนะ ก็ได้เวลาว่าพลบค่ำปอดีอะนะ โอ้ ค่ำมาละ มืดมาแล้วดูนี่ ตังหมดนะก็มารวมกั๋นวางแผน มีก๋านวางแผนดู วางแผนก๋ำจัดเจ้ายักษ์เกเรอย่างเคร่งเครียด อย่างเคร่งเครียดนะ ตกดึกมาคืนนั้น ขณะตี้เจ้ายักษ์มันก่ำลังหมอยหลับไปเนาะ โดยความอ่อนเพลีย หลังจากตี้มันไปเซาะกิ๋นกวางกิ๋นฟานกิ๋นหยังมาตลอดวันค่ำ มันก็อิดเหนื่อยเมื่อยล้า เลยยีบหลับไปกำขุนบืด บืด บืด ว่า โผดกำมันขุนนี่ข้ามดอยไปสองสามหม่อน ขุนบืด บืด บืด นะ กำเดียวมันก็ต้องตกใจ๋นะ ตกใจ๋หยัง เสียงไก่ขัน เอ๊ะกะเด้อ บ่ฮู้ อันนี้ไก่โจ้งกั๋นนี่ ไก่ขันเนี่ย ไก่แจ้ขันมาสองสามตั้ง เอ๊ะ นี่ อันเจ้ายักษ์เนี่ยมาสะดุ้งตื่น เอ๊ะ วันนี้ทำไมถึงแจ้งเจ๊าฮะ แจ้งเจ๊าจังเลย นี่ว่า เฮาก่ำลังนอนเลย ได้ยีบเดียวก็ได้นี่นะ ยังหลับอิ่มลุ่มด้วยนะ เอ๊ะ ยักษ์มันก็พึมพำละ ลำพึงลำพังในปากในใจ๋มันน่ะ โดยความง่วนเงียนง่วงนอนน่ะนะ มันก็สะลึมสะลือ อาก๋านมันน่ะ สะลึมสะลือ มันก็ลุกมา ลุกมา เมื่อมันลุกมาขึ้นมาแล้ว มันก็ตรงเข้าไปตี้ ไปหยิบเอาผ้าเช็ดโตมาน่ะ นี่ มันเอาปาดเอาห้อยมาดู หยิบเอาผ้าเช็ดโตมา หยิบมาแล้วก็ยื้อ โอ้ หยิบมาแล้วก็ปรากฏว่าไปเจอแมงตะขาบ แมงจะแข็บนะ จะแข็บมันขบเข้าตี้มือมาหั้น โอ๊ย ไอ้โด ยักษ์นั่นก็ฮ้องพึมพำขึ้นมา โอ้ จะแข็บนี่นะ กำมันขบนะ เจ็บขนาดเน่อ ศรัทธาเน่อ ตุ๊ลุงเกยมาละนะ ตะขาบมาจี้เข้าตี้มือของยักษ์ ยักษ์ก็สะวัดปึ๊บนะ โอ๊ย แมงหยังเนี่ยมาขบข้าเนี่ย ปุดโธ เจ็บปวดเหลือเกิน ปวดเหลือเกินว่ะนะ ยักษ์ก็ครวญครางนะ ยักษ์ก็รีบวิ่งเนาะ แล่นนี่เนาะ แล่นก็ฮู้กะ หกก็วิ่งแล่น แอ่นวิ่งก็อันเดียวกั๋นน่ะนะ มันก็วิ่งไปตี้โฮเต็ง ปุดโฮเต็งยักษ์ไท้ใหญ่ขนาดใด ไขตี้ลิ้นจักรโฮเต็งหันมา ไปเอากับไฟอะ มือไปเอากับไฟอะ ซิโป้ จะไปเอากับไฟ หยิบเอาอันไม้ขีดไฟมากะ ปรากฏว่ามันจะจิอันโกมหื้อมันสว่างกั๋นเนาะ ก่ำลังไขก๋องอันกับไฟแส้เนาะ เรียกว่าก๋องไม้ขีดนั่นนะ แมงป่องงออันก่องง่อง จี่เขาแหมกำเนี่ย ปวดโธ่ จี่เขาแต๊ตี้งามือแหมกำมา บอกว่า โอ๊ย หยังกะเนี่ย มาจี่ข้าทำแล้ว ปวดเหลือเกิน ปวดเหลือเกินว่ะ คราวนี้ยักษ์ก็แล่นเข้าไปตี้โฮงครัว ตี้โฮงครัวตี้เตาไฟมันน่ะ มันก็ไปเป่าไฟ มันนึกว่าไฟมันถ่านมันมีอยู่ก้าไอ้กะ มันก็จะไปจิไฟ มันเข้าไปตี้เตาไฟมาหั้นแล้วบ่ นี่เอาบ่ ไอ้นะ เจ้าไอ้ไข่เน่านี่นะ เป๋นหน้าตี้ของไอ้เจ้าไข่เน่าแล้ว กำนี้แผนสาม หลังจากตี้มันเข้าไปเตาไฟแล้ว กุ้มแหงนกุ้มแหงนเป่าไฟอยู่หั้นนั่นเอง ผ่อหาเจื้อไฟมันจะเหลืออยู่กา ถ่านไฟมันจะมีเจื้อไฟอยู่จา ไข่เน่าก็แตกใส่หน้า ติ๋มหน้า ปูดย้อยหน้าย้อยต๋า ใส่หน้ายักษ์ของยักษ์นะ โอ๊ย หยังน่ะ ไอ้โด โอ้ มาแตกใส่หน้าข้าเนี่ย เหม็นเหลือเกิน เหม็นเหลือเกิน เจ้าไข่เน่าอะ ทนบ่ไหวแล้ว ทนบ่ไหวแล้ว โอ๊ย ว่านะ เจ้ายักษ์นั้นมันก็พร้อมตี้จะแล่นวิ่งไปตี้โอ่งน้ำ ไปตี้โอ่งน้ำ โอ้โห โอ่งน้ำยักษ์ต๋าตี้ใหญ่ขนาดเนาะ หวังว่าจะตักน้ำมาล้างหน้าล้างต๋ากะ บ่ากองว่าเอามือจุ่มลงในโอ่งน้ำนั่นเอง ป๋าดุกนี่มันคอยจังหวะอยู่หั้นแล้ว ศรัทธาเอ๋ย ป๋าดุกนี่นะ เอามา ป๋าดุกนี่มันรอจังหวะอยู่หั้นละ อันนี้มันเป๋นหัวหน้าแกนนำโด หัวหน้าแกนนำนี่ ปาเจ้าหมู่มันมานะ มันวางแผนกั๋นละ ข้านี่จะอยู่ในโอ่งน้ำนะ ก็มันมาตักน้ำนะ ข้าจะปักมือมันน่ะ เอาแหงนเข้าปักมือยักษ์อะ โอ๊ย ดู ยักษ์ก็ฮ้อง โอ้ ฮ้องโอยเนี่ย โดนทำแล้ว หยังน่ะ เอามาปักมือข้าเนี่ย ปวดเหลือเกิน ปวดเหลือเกินว่ะ ยักษ์ก็ฮ้องเสียงหลงว่ะนะ แล้วก็แล่นไปตี้บันไดเนี่ย วิ่งไปตี้บันได ปอเอาเท้าแตะซี่ตี้สองเท่านั้นเองนะ ปรากฏว่ามันไปย่ำถูกสาหร่าย สาหร่ายนี่มันมื่นอย่าเนาะ ตะไคร่ไคคูน่ะ ศรัทธา ยักษ์ก็ผะเลิดก่ะ วัดวาเลยฮะ ก็ตะลุ่มตุ้มตั้ม ตะลุ่มตุ้มตั้ม เอาหัวไปดอกกับสไตล์อะ เอาหัวไปดอกกับอันฟุตบาทก็ไปมี ดังบ๊อบ ต๋อนนั้นก็เป๋นหน้าตี้ของนกฮูกแล้วเน่อ นกฮูกก็บินเข้ามาว่ะ บินเข้ามาจิกแก่นต๋าน่ะ แก่นต๋ายักษ์ ยักษ์ก็เลยอดทนรนทนบ่ไหวก็เลยต๋าย นี่ ยักษ์ก็ขาดใจ๋ต๋ายทันที ดู ในตี้สุดยักษ์ก็สิ้นใจ๋ต๋าย ซึ่งเป๋นไปต๋ามแผนไว้ทุกอย่าง ตี้วางไว้ทุกอย่าง จ๋นสามารถกำจัดยักษ์เกเรได้ผลสำเร็จได้ จบ ศรัทธาญาติโยมตังหลาย นี่ อันนี้เปิ้นวางไว้มีสามข้อเด้อเน่อ ข้อคิดนะมีสามข้อ หยังพ่องนี่ ข้อตี้นึ่งนะ ผู้ใดประพฤติตั๋วเกกมาเลเกเร ไปรังแกผู้อื่น ย่อมเป๋นตี้รังเกียจ เดียดฉันท์ของคนทั่วไป ในตี้สุดก็จะได้รับผลก๋านกระทำชั่วนั่นเอง แน่ อันนี้ข้อตี้นึ่งนะ ข้อตี้สองนะ ศรัทธาญาติโยม ข้อคิดเปิ้นว่า ก๋านตี้ทำงานร่วมกั๋นต้องมีก๋านวางแผนนะ ก๋านวางแผนแล้วก็ต้องแบ่งงานกั๋น แบ่งงานกั๋นทำต๋ามหน้าตี้ความเหมาะสมของสามารถของใผของมันนะ แต่ละคน แต่ละคน งานจึงจะสำเร็จลุล่วงไปโดยดี นี่ก็ศรัทธาญาติโยมตังหลายเนาะ ข้อตี้สามนี่ ข้อคิดข้อตี้สาม ก๋านมีความสมัครสมาน ความสามัคคี ร่วมแฮงร่วมใจ๋กั๋น ย่อมนำมาซึ่งความสำเร็จต๋ามประสงค์ได้ดังนี้ จบ ศรัทธาญาติโยมตังหลาย นี่ ป๋าดุก แล้วก็ทีมงานของป๋าดุกนี่ มันปราบยักษ์ได้เพราะเหตุใด ศรัทธา ก็มันมีความสามัคคีกั๋นนะ แล้วมันมีความตี้ว่ามันแบ่งงานกั๋นน่ะนะ มันมีใจ๊งานกั๋นนะ ต๋ามประสงค์ตี้ว่าใผถนัดอันใดนะ คนเฮาหมานุษย์ ศรัทธาญาติโยมตังหลายเนาะ อย่างนักฟุตบอลเนี่ย เปิ้นก็ยังแบ่งกั๋นเนาะ ศูนย์หน้าศูนย์หลัง เป๋นแบ็ค เป๋นโก เป๋นหยังอย่างนะ ปีกซ้ายปีกขวาเนี่ย คนนั้นมันเก่ง มันวิ่งโวยนะ เปิ้นก็แบ่งงานกั๋นนะ ศรัทธาเนาะ เหมือนกับจ่างปี่ จ่างแน จ่างซอน่ะ มันก็มีความสามารถของใผของมันนะ ดนตรีก็เหมือนกั๋นเนี่ย กั๋นมีก๋องมันก็ไปม่วนเนาะ มันก็ม่วนของใผของมันไปเนาะ ความสามารถของคนก็เหมือนกั๋นเนี่ย เพราะว่าคนเฮานี่สร้างบุญมาเหมือนกั๋นเนาะ บางพ่องนี่มันนั่งอยู่ออฟฟิศอยู่ห้องแอร์อย่าดูนะ บางพ่องก็ปวดบกดินสินต่ออย่างนั้น มันแล้วแต่ใผแต่มันถนัด โอ้ย ถนัดบกดินสินต่อเว้ยนะเนาะ อันนี้เป๋นอย่างนั้นเนาะ ต่อไปจะเล่าเถิงเรื่องนี้แถมเรื่องนึ่งเน่อ ศรัทธา ว่าตุ๊ลุงก็ว่าแล้วกำเนาะ ปี้น้องตางปู๊นนะ ปี้น้องตางอัน 96 96 ก็สุมาเต๊อะ ตางองคลุงในเมืองนี่เนาะ เปิ้นก็ฟังกั๋นไปแล้วเนาะ แต่ว่าตุ๊ลุงก็จะเอามาซ้ำนี่แถมกำนะ ของหลวงพ่อ หลวงพ่อเปิ้นเขียนไว้ดีนะ ตุ๊ลุงก็จะมาเปรียบเทียบมันเข้ากับสมัยเดี๋ยวนี้ ถ้าคุณไม่เห็นด้วยตา คุณอย่าไปเชื่อนะ เพราะมันเป๋นจาใด ก็ได้ลองเล่าหื้อศรัทธาญาติโยมตังหลาย ตี้เปิ้นได้ฟังแล้วก็เป๋นหยังก็เพิ่มเติมเข้าไป ตี้เปิ้นยังบ่ได้ฟังก็ แต๊เนี่ยอย่างนั้น หลวงพ่อเปิ้นว่า แต่หลวงพ่อมันต๋นนึ่งนะ บ่ใจ้ตุ๊ลุงนะ เปิ้นก็เล่าเถิงว่า ไม่เห็นกับตาแล้วอย่าไปเชื่อ เพราะว่ามันอาจจะบ่ใจ้อย่างตี้เฮาหันก็ได้นี่นะ คนดอยยุงมาแล้ว นี่ลองฟังผ่อนะลุงเน่อ ม่วนเหมือนกั๋นนะ ฟังแล้วก็ฟังแถมเนาะ อันนี้วันนั้นเล่าไปแล้วกำเนาะ อันนี้แถมรอบนึ่งเนาะ คนดอยยุง คนดอยนกยูงนี่เปิ้นว่า พิจารณานะ พิจารณาธรรมหลังจากพักเบรก กิ๋นข้าวแล้วตอนเจ๊านี่นะ เปิ้นว่านะ กับข้อคิดมุมมองดีๆ มาฝาก มาแบ่งปันกั๋นเน่อ แน่ ว่าอี้นะศรัทธาเนาะ เปิ้นว่าอย่าไปตัดสินคนตี้โดยตี้เฮายังบ่ฮู้ความจริงนะลุงเน่อ เฮาบ่ฮู้ความจริงนะ มีจะหื้อพ่อง โอ้ ก็อันคนนั้นมันนี่นะ อันเลยนะ แล้วก็ความจริงนี่ ปะโธ่ มันจะอย่างนั้นเน่อศรัทธา มีตุ๊ปี้ต๋นนึ่ง สาธุเจ้าต๋นนึ่งขับรถออกจากวัดไปยามดึกดื่นกึ่งคืนว่ะ เปื้อจะนำเอาน้องสามเณร ลูกเณรนี่ป่วยหนักนะ แต่บ่ใจ้โควิด รีบเอาไปสู่ตี้โรงพยาบาลอย่างฉุกเฉิน เนี่ย หมอก็บอกว่า ถ้ามาจ๊าเหลือนี่ซ้ำ 10 นาที 20 นาที อาจจะบ่ได้เน่อ อาจจะบ่ได้ยื้อจีวิตไว้เน่อ หั้นนะ คุณหมอเปิ้นบอก แล้วก็เพราะว่าไปเถิงโรงพยาบาลเนาะ ไปแล้วเรียบร้อย คนตังหลายหันตุ๊ปี้เปิ้นขับรถมายามค่ำยามคืน ก็เอาไปลงโซเชียล หาว่าเป๋นมารศาสนาเนาะ ขับรถท่องราตรีอะนะ คนก็ปากั๋นด่า โธ่ ด่าอย่างเสื่อมเสียเสื่อมศรัทธาอย่างมากนักเนี่ย ทำหื้อเสียก่อนเข้าเยียะหยังอี้นะเนาะ อันนี้หันความจริงแล้วมันใจ้เป๋นอย่างนั้นโด โอ้ เปิ้นฮับผิดชอบแต๊ก่ะลูกหลานจาวบ้าน เปิ้นมาบวชเนาะ เป๋นลูกพระหลานเณรก็เปิ้นมาปรุงไว้หื้อเฮา เวลาเฮาบ่ใจ๋ใส่ดูแล มีหั้นเติงตุ๊ลุงก็เอี้ยนี่ ศรัทธา เณรมันนั้นขึ้นไปหยังเนาะ เก๊าไม้เนาะ แล้วมิ้นกับผึ้งนี่มันตระกูลเดียวกั๋นก่ะหั้นเนาะ แล้วเณรนั้นก็คือเป๋นเณรเมืองนอก ลูกเมืองยองมาอะ ศรัทธา เณรนั้นก็จี้เข้าตี้ อ๋อ บ่ไปใจ๋ ผึ้งนั้นก็จี้เข้าเณรน่ะ โอ้โห คอกับหัวมันเนี่ยเต้าเดียว ศรัทธา มันขึ้นน่ะ มันปองอะ ตุ๊ลุงก็เอาไปโฮงยา เอาไปโฮงยาก่อนเนาะ ไปโฮงยาแล้วมีบัตรมีใบนี่ สมัยนั้นเปิ้นก็บ่ใจ้คิงแต๊ว่าเนาะ เป๋นมันเมืองยองอะ แล้วมันมีใบใหญ่เนาะ ปวดหมอก็เขาเยียะแต๊ว่า มันไม่มีบัตร ไม่มีใบอะนะ โอ้ เอาจีวิตคุณไว้ก่อนเต๊อะก่อนนะ หน้าไก่บึ้นๆ หน้านี่มอกดุ่งนั่นเอง จ้วยกั๋นไปก่อนเนี่ยนะ เพื่อว่าจรรยาบรรณของแพทย์เนี่ยนะ หมอเปิ้นฉีดยาเข้าไป แต่จะแต๊บมาไหนศรัทธา นี่ มันปิดดู มันปิดนะ มิ้นกับผึ้งนะ อันกับมันจี่นะศรัทธา ตุ๊ลุงขึ้นเป๋นหยังเนาะ นะ เป๋นหยัง เนี่ย อันเนี้ย ตุ๊เจ้าเปิ้นเอาเณรไปส่งโฮงพยาบาล เสือเหลืองขับรถท่องราตรี ลงโซเชียลอะ เปิ้นก็ด่ากั๋นตึงประเทศอะดู แล้วฮู้ว่าในกั๋นจ๊าแถมหน่อยนะ หมอหลวงบอกว่าคันช้าอีกสัก 20 นาทีเนี่ย ไม่ได้แล้วนะ ยื้อชีวิตไม่ได้แล้วนะ เอ้า ต่อไป ศรัทธา มีแถมกำ นางพยาบาลชื่อนภา นี่ พยาบาลสาวกำลังกดโทรศัพท์ส่งไลน์นะ ส่งไลน์รายงานผลเลือดคนไข้หื้อกับคุณหมอน่ะ เดี๋ยวก่อนเนี่ย ไปโทรมา เดี๋ยวก่อน อ่านในไลน์ ปรากฏว่าคนหันนภานั่งกดโทรศัพท์นะ ถ่ายรูปลงโซเชียล โอ้ บอกว่าคนไข้นี่ ปวดตัว ค้างเอ้อค้างเอ้ย เยี่ยมไปผ่อเนี่ย มากดหลิ้นกดไลน์ กดไลค์อยู่หั้น กึ๊ดว่าอี้แต๊เหมาะ เนี่ย ยายบ่าห่วงกั๋นคนไข้พ่อง ห่วงกั๋นหลิ้นแต่โทรศัพท์เนี่ย ชาวเน็ตเขารุมด่านภาอย่างไม่มีชิ้นดี เนี่ย เอี้ย ศรัทธา อันฮู้ความจริงเปิ้นน่ะเนาะ แหมกำหนึ่ง แหมกำหนึ่ง คุณปอใจจื้อขจรนะ ขจรนี่ก็เป๋นวินมอเตอร์ไซค์เนาะ อยู่ปากซอยนะครับ รถส่งคนไปมาไปมาเอ๊ะกะ วินมอเตอร์ไซค์นี่ก็อยู่ปากซอยกำลังฟาดนะ เอาไม้ฟาดคนตี้มันดึงกระชากสายสร้อยสายคอคำเปิ้นผ่านมาเนาะ มันก็เกิดแล้วก็บุบ บุบ มันคิงไปเยียะอย่างอั้น เฮ้ย มันบุบก็มันจะบุบจนตายโลนะ โอ้ ปรากฏว่าคนไปหันขจรบุบคนร้ายอย่างอั้นเนี่ย โอ้โห ถ่ายรูปลงโซเชียลนะ หาว่าวินโหดฟาดคนอย่างไม่ยั้ง อย่างไม่มีทางสู้ ก็มันไปสู้ได้เนาะ วินมอเตอร์ไซค์มันตัวใหญ่ คนก็มารุมด่าขจรทั้งประเทศ นี่ เอี้ย ศรัทธา ชีวิตยิ่งกว่าละครนะ ก็มันไปเจออยู่เตอก่อนเนาะ ไปฟังผ่อกันกะ โตมฮู้แต๊นะ ตบมือข้างเดียวไม่ดัง แถมเรื่องหนึ่งโล ตุ๊ปีมานพอะ เนี่ย ตุ๊ปีมานพ พระมานพนี่นะ เปิ้นมีแม่ โยมแม่ของเปิ้นป่วยติดเตียงอยู่ตี้บ้านตี้จอง แล้วก็มีน้องบ่าวผ่อตึงวันตึงวันแหละ ป้อนข้าวป้อนน้ำนะ ตุ๊ปีเปิ้นก็อยู่วัดนี่สบายอย่างตุ๊ อำใจอัน อยู่วัดพี้นะ แล้วทีนี้แม่เปิ้นป่วยติดตั๋งติดเตียง น้องเปิ้นก็ใจ๋ใส่ตึงวันตึงวัน มีอยู่หั้นวันหนึ่งนะ มีอยู่ตี้หั้นวันหนึ่ง น้องของเปิ้นขึ้นอันมีธุระตี้จะต้องไป ตอนนี้บ่ได้ผ่อแม่เลยนะ ก็เลยบอกหื้อปี้อ้ายใต้โห ตุ๊ปีมานพ ตุ๊ปี ตอนเบิดเนี่ยขอนะ ขออันมาผ่ออีแม่กำเด้อ ผ่ออีแม่กำ อันผมได้อยู่นะ นี่นะ ผมจะต้องไปตี้หั้นตี้นี่อะเนาะ เปิ้นมีติดงานนี่กะ อันซื้ออันของกินมาหื้อเปิ้นด้วยเด้อ น้องจายเปิ้นบอกว่า อันบ่ายสอง อันตอนบ่ายมันได้อยู่ เอ้ย ก็ไปทำธุระในเมือง วานหื้ออันเซาะหาข้าวป๋าอาหารมาหื้อแม่กินด้วยเด้อนะ ตุ๊ปีมานพเปิ้นก็เลยไปแวะตามตูบหลาด ตูบก๋านร้านก๊าเนาะ ก็มันตอนนั้นก็เตียงปลายบ่ายโมงแล้วนี่เนาะ ก็ไปซื้อเกาเหลาผสมเกาหลีวะ ใจ้กะ ไปซื้อเกาเหลา ซื้อขู่กอมกอ มันผัดกะเพราใส่ไข่ดาวเอ้ยกะ แล้วมื้ออีแม่เปิ้นมักเอ้ยกะ อันนี้ของโปรดอีแม่ตอนบ่าย 2 นี่ คนหันก็ถ่ายรูปพระซื้อข้าวไปฉันยามกลางคืนน่ะ ลงโซเชียลกันทำแล้ว ศรัทธาคนก็มารุมด่าพระทั้งวัดเลย ดู ทั่วทั้งประเทศ เอี้ย ศรัทธา มันบ่ฮู้ความจริงอะเนาะ อันนี้คือโซเชียลมีเดีย ตี้มีคนจ๋ำนวนบ่น้อย ตี้ตัดสินคนอื่นจากสิ่งตี้หันนะ แล้วก็ทำตั๋วเป๋นศาลโซเชียล ศาลโซเชียล พิพากษาชี้ผิดชี้ถูกคนอื่น แน่ นะ จะมีสักกี่คนตี้จะหันเรื่องราวต่างๆ อย่างรอบด้านนะ แล้วก็สืบค้นหาข้อเท็จจริงจากสิ่งนั้นหื้อหัน แล้วก็นำมาสู่การตัดสินหื้อถูกต้องนะ บางคนชอบติฉินนินทาคนอื่นต๋ามจากตี้หันโดยเฉพาะหน้านะ ด่าไว้ก่อนนะ หยังๆ ก็ด่าไว้ก่อนนะ นี่ ก่อนหาความจริงอีกนะ ด่าไว้ก่อนนะ เฮาก็ต้องยอมรับว่ามีคนประเภทนี้อยู่ในโซเชียลมีเดียนะ มันตึงมีหมดอะนะ บางครั้งบางทีเฮาก็ฮับข้อมูลด้านเดียว แล้วก็ไปด่าคนอื่นได้แล้ว นี่นะ จบลงไป ศรัทธาญาติโยมตังหลายนะ ข้อมูลต่างๆ เนาะ ออกในโซเชียลเนี่ย ขอบคุณเน้อ คนดอยนกยูง ในเมตตาบารมีธรรมหลวงพ่อท่านพระครูสันติเจติยากรนะ ส่งมา อันนี้เป๋นข้อคิดตี้ดีเน้อ ศรัทธา มีหยังหน่อยก็ลงโซเชียล โซเชียลเนี่ย จะไปเล่าขวัญกั๋น อันศรัทธาญาติโยม ไปเล่าขวัญตุ๊เจ้าบ่ดีเป๋นบาปนะ แต่ตุ๊เจ้าเล่าขวัญศรัทธาแต่บ่เป๋นหยัง อ้าว ศรัทธาญาติโยมก็ว่ากั๋นไปเนาะ ตอนนี้ไปตุ๊ลุงจะได้ประกาศข่าวสารงานบุญครูบาอาจารย์กั๋นเน้อ ศรัทธาเน้อ วันนี้แล้วนะ วันนี้วันตี้ 29 อ๋อ 29 นี่เขียนเมษายนเนาะกะ 29 เมษา มันกำจะกะ ตุ๊ลุงเขียนผิดกะ 29 วันเนี่ยกะเนาะ ประเพณีสรงน้ำอนุสาวรีย์ท่านพระครูอินทรัตนคุณนะ ปู๊นน่ะ เปิ้นอยู่อดีตเจ้าวัดวัดไร่แก้ว อันนี้ก็วัดไร่แก้ว ปู๊นน่ะ ศรีเตี้ยปู๊นนะ ศรีเตี้ย วันนี้กะเนาะ 29 อะ ก็ไปสรงน้ำพระเจ้าตันใจกั๋นนะ ครูบาเจ้าศรีวิชัย เจ้าแม่นางแก้ว ประจ๋ำปี๋ 67 เน่อ ศรัทธานะ แล้วก็ 29 เหมือนกั๋น วันนี้นะ ศรัทธาญาติโยม ก็เป๋นงานพิธียกจ้อฟ้าอุโบสถวิหารจตุรมุข แล้วก็ฉลองสมณศักดิ์พัดยศพระครูสัญญาบัตรนะ ในราชทินนามตี้พระครูศีลสังวรเนาะ จื้อเดิมเปิ้นก็ท่านพระปลัดบดินทร์ ศีลสังวโร ท่านพระอาจารย์เบิ้มนะ เปิ้นอยู่ปู๊น แม่แจ่มปู๊นนะ วันนี้เปิ้นก็จะมีก๋านทำบุญละเน่อ ศรัทธานะ วัดเหล่าป่าตาล ตำบลช่างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ วันตี้ 29 วันศุกร์วันนี้เน่อ ซึ่งก็จะมีก๋านเจริญชัยมงคลคาถา พิธีฉลองสมณศักดิ์ แล้วก็ยกจ้อฟ้าอุโบสถวิหารจตุรมุขโตยงานบุญใหญ่เน่อ ในวันนี้เวลาก็ 17:30 โอ้ 5 โมงเกิ่งปู๊นก่อเน่อ 5 โมงเกิ่งเนี่ย เปิ้นจะทำพิธีนะ แต่ความจริงก็ 2 โมง 3 โมงนี่ก็เริ่มทำกั๋น เพราะมีหลายงานอะ ฉลองสมณศักดิ์ ไปแสดงมุทิตาจิตกั๋นเน่อ แล้วก็ไปทำบุญยกจ้อฟ้ากั๋นนะ ตี้วัดเหล่าป่าตาล พระอาจารย์ปลัดบดินทร์ ศีลสังวโรนี่นะ เปิ้นเป๋นคนตี้มีน้ำจิตน้ำใจ๋ ใจ๋กว้างเน่อ เป๋นจิตอาสา เผยแผ่สังคม จ้วยเหลือลูกหลานปี้น้องจาวบ้านโฮงฮ่ำโฮงเฮียน แจกทุนก๋านศึกษา ถ้าว่าเปิ้นกฐินมาได้สัก 500,000 เนี่ยเนาะ ศรัทธา จะเหลือเขาว่าสัก 300,000 น่ะนะ นั้นเปิ้นก็เอาแจกทุนก้า แจกหยังก้าไอ้น่ะ เปิ้นมีน้ำจิตน้ำใจ๋ เปิ้นเป๋นธรรมยุตนะ แต่ว่าเข้ากับได้หมดอะนะ เปิ้นมีน้ำจิตน้ำใจ๋ ก่อนเปิ้นก็มาออกรายก๋านตวยกั๋นเนี่ยนะ คลื่นสีขาว ก็ปากั๋นไปเน่อ วันนี้ตุ๊ลุงก็จะได้ไปตวยหลวงพ่อ หลวงพ่อก็ว่า เพราะเฮาไปตอนบ่ายปู๊นตุ๊ลุง ตุ๊ลุงไปงานศพก่อน วันนี้ก็จะไปงาน ว่าก็ไปงานศพเหมือนกั๋นเน่อ ว่าก็ โอ้ ตี้จริงเปิ้นตกปันหื้อตุ๊น้อยไป ตุ๊น้อยขึ้นอยู่กับพระน้อยตี้จะบวชนี่แหละ ละอ่อนตี้จะบวช แล้วตุ๊ลุงไปก็แล้วกั๋น ลุงไป แม่อุ๊ยเอ่ยนี่ กันทะเป่งเนี่ย เปิ้นอยู่เนี่ย ห้วยโจ้ดอยหล่อนี่นะ อายุ 90 ปี๋ โอ้โห อายุมั่นยืนยาว แล้วก็แดดก็ฮ้อนเนี่ย คนนี่เต็มศาลา ป่าแหวเหรอ คนหลาย ลูกหลานเปิ้นนัก แม่อุ๊ยเอ่ย กันทะเป่งก็เผาไปเรียบร้อยเนาะ แล้ววันนี้ก็จะได้ไปเป๋นลูกศิษย์ของหลวงพ่อได้เนาะนะ หลวงพ่อก็ไปเป๋นเจ้าภาพคืนแล้วนี่ละ วันนี้ก็อายุ 30 ป๋ายเนี่ย มันแน่นะ ศรัทธาเนาะ อายุคนเฮานี่นะ ปองก็ต๋ายเฒ่าต๋ายหนุ่มเนี่ย ศรัทธา วันนี้ก็เลยจะได้ไปส่งเจ้า ไปเสียศพ แล้วตอนบ่ายก็ได้ไปตวยหลวงพ่อไปปู๊นก่ะ ไปวัดเหล่าป่าตาล แม่แจ่มปู๊นเนาะ เอา ผ่านไปแถมหนึ่งงานนะฮะ งานต่อไปอันนี้ก็วันตี้ 5 เมษา 6 เมษานี่ก็บวชสามเณรภาคฤดูร้อนนะ ประจ๋ำปี๋ 67 ของคณะสงฆ์ตำบลสันติสุข อำเภอดอยหล่อ ในเมตตาบารมีธรรมหลวงอาจารย์พระครูวรธรรมนาถ อาจารย์พระครูวรธรรมนาถนี่เปิ้นได้รับตำแหน่งเป๋นอันเจ้าคณะตำบลเน่อ แล้วเปิ้นก็จะมีก๋านบวชเณรเน่อ บวชเณรภาคร้อนในวันตี้ 6 เมษาเนี่ย วันตี้ 5 เปิ้นก็ขูดผมนั่งนุ่งผ้าขาว นุ่งผ้าขาวเป๋นผ้านาคกั๋นเนาะ ก็เจิญไปร่วมทำบุญกั๋นเน่อ อันนี้มันเปิ้นมีเจ้าภาพหลายเนาะ เจ้าภาพเปิ้นนัก ญาติโยมเปิ้นหลาย ก็ไปกิ๋นไปตานกั๋น วันตี้ 6 เปิ้นจะบวชเณรภาคร้อนหลายสิบอยู่เนาะ หลายสิบอยู่ แล้วแถมงานนึ่งวันตี้ 3 เมษา 3 เมษาก็บวชสามเณรภาคฤดูร้อนประจ๋ำปี๋ ณ สำนักปฏิบัติธรรม อำเภอดอยหล่อนะ อันนี้จ๋ำนวนเป๋น 100 ตุ๋นป๋ายกั๋นเนาะนี่นะ ในเมตตาธรรมอาจารย์ ท่านพระอาจารย์ไพฑูรย์ มหาลาโภ ประธานศูนย์ หลวงพ่อก็จะไปเป๋นพระอุปัชฌาย์ ในวันที่ 3 เนาะ ตี้จริงนี่ หลวงพ่อเปิ้นก็หื้อ อันมีกั๋นทุกตำบลน่ะ เปิ้นก็บวชกั๋นทุกตำบล ตำบลสองแควก็ดูเหมือนจะบวชกั๋นตี้วัดพระธาตุโขงขาวกั๋นหั้นเนาะ ตำบลยางครามก็บวชกั๋นตี้วัดหนองลั่ว ตุ๊ปีบ่อนครับปู้นน่ะ เนี่ย อันนี้ก็บวชกั๋นไป แล้วก็งานต่อไปวันที่ 1 กั๋นเนาะ ที่ 1 ก็ประกาศกะหังเปิ้น ประกาศกะหังเฮาไว้หน่อย วันที่ 1 นี่ก็จะบวชกั๋นตี้วัดพระธาตุดอยน้อย คณะสงฆ์ตำบลดอยหล่อ เขต 1 เขต 2 ก็มาจูกั๋นตี้เนี่ย บุญวัดพระธาตุดอยน้อย ก็จะมี เดี๋ยวนี้มีเป๋น 20 ป๋าย ว่าละอ่อนโซ่โซ่ละ ละอ่อนมากั๋น เดี๋ยวนี้ได้ 20 ป๋าย หิม 28 คนแล้วนะ แต่ได้ถึงหลายอยู่เนี่ย นี่เปิ้นกะ 100 เนี่ย อันนี้ละอ่อนจากดอย ตำบลดอยตุ๊ด แต่ปกคอกไปก็ขนองมองน้ำบาย ยังขึ้นดอยกิ่งนะบ่น่ะ มันขึ้นดอยนาเน็ตบ่เนาะ โอ้ ตัวน้อยก็มี ตัวใหญ่ก็มี ก่อนมาอยู่นี่มันไหว มันบ่ไหวก้า ตุ๊ลุงก็มีอย่างเลี้ยงเนาะ แต่ต้มมาม่าหื้อกิ๋นน่ะ ปวดตัวอาหารหลักอะ ไอ้ตุ๊ลุง ตุ๊ลุงจะต้มงูนหื้อกิ๋นนะ เอาหมดอะไอ้เนี่ย แล้วก็วันที่ 31 นี่เปิ้นก็จะมีก๋านขูดโหเนาะ มอบเนื้อมอบโต บวชนาค วันที่ 1 ก็จะมีก๋านบวชสามเณรภาคฤดูร้อนตี้วัดพระธาตุดอยน้อย ในเมตตาธรรมอาจารย์หมอเนาะ อาจารย์หมอนี่เปิ้นเป๋นหมอหลวง เปิ้นเป๋นหมอใหญ่อยู่จังหวัดกระบี่ปู้นนะเนี่ย นะ ขนาดเป๋นหมอใหญ่นะ เปิ้นยังลาสิกขาแล้วมา เปิ้นยังลาจากหมอมาเป๋นตุ๊เจ้านะ ไปอยู่ตังห้วยสะแพทย์ก้ามสังกะปู้นเนี่ย ปู้นโอ้ เปิ้นนั้นปะยะ ปะกะยอเปิ้นนับถือ เปิ้นนั้นเอายามาแจกก้ามอย่างไรนะ เจ็บไข้ได้พยาธิก็ปึงเปิ้นนะ เปิ้นจะมาเป๋น มาบวชตี้เนี่ย กับคณะสงฆ์เฮา แล้วก็แหมงานนึ่งเน่อ ศรัทธา อันนี้วันที่ 7 เนาะ วันที่ 7 นี่ก็เปิ้นจะมีงานฉลองตราตั้งเจ้าอาวาส เจ้าอาวาสวัดปุณเนอร์มงคลวราราม ล่องเคอกวาว ในพระอธิการนคร ปัญญาวุฒโธ เปิ้นจะได้ทำบุญฉลองกาตั้งเจ้าอาวาสเนอะ ก็เจิญไปร่วมแสดงมุทิตาจิตกั๋น มีซองฟังวันค่ำ ไผจะไปเปิดโฮงตาน ไผจะไปแสดงมุทิตาจิต หรือว่าไผจะไปอันฮับสังก็เจิญได้เนอะ ติดต่อสอบถามได้ตี้คณะกรรมการวัดมงคลวราราม ล่องเคอกวาว ติดต่อโดยตรงโดยท่านพระอธิการนคร ปัญญาวุฒโธเนาะ วันที่ 7 เนอะ 7 เมษายนนะฮะ นะ มีซอหื้อฟังกั๋นวันค่ำนะ ต่อจากหั้นก็ขอเจิญร่วมทำบุญ ทำกุศลวันที่ 10 เมษา ทำกำเนอะ ทำบุญประเพณีสรงน้ำพระธาตุเจดีย์ สรงน้ำรูปหล่อรูปเหมือนของท่านพระครูเวฬุวัณพิทักษ์ ครูบาเจ้าเขื่อนคำ อัตตสันโต อดีตเปิ้นเป๋นเจ้าอาวาสวัดสุวรรณวิหาร บ้านแม่อาว ตำบลนครเจดีย์ อำเภอป่าซาง แล้วพร้อมกั๋นนั้นเปิ้นก็จะทำบุญสมโภชเสนาสนะหลายอย่าง ตุ๊ปีบินเขาเปิ้นสร้างหลายอย่างเนอะ ปอยเถาะ ฉลองเถาะก็แล้วกั๋นในวัดสุวรรณวิหารเนอะ วันที่ 10 เมษานะฮะ 10 เมษา ท่านพระครูสุวรรณศิลป์วิสุทธิ์เนอะ อันนี้เปิ้นเป๋นพระครูใหม่ป้ายแดงนะ เจ้าคณะตำบลนครเจดีย์เขต 2 เจ้าอาวาสวัดสุวรรณวิหาร วันที่ 10 เมษาเนอะ ไปแสดงมุทิตาจิตเนาะ ไปเปิดโฮงทานงานใหญ่เนอะ นี่นะ งานบุญใหญ่ แล้วก็ทำ 10 นี่เหรอ วันที่ 10 เมษาเหมือนกั๋น ก็เจิญร่วมทำบุญนะ แสดงมุทิตาจิตฉลองสมณศักดิ์พัดยศพระครูใหม่เหมือนกั๋น ตุ๊ลุงบุญธรรมเนอะ เจ้าอาวาสวัด เปิ้นได้เป๋นเจ้าอาวาสวัดละ จั้นเอกกั๋นนะ โธ่ เทพเฒ่ากั๋นเนอะนะ วัดอรุณวิทยาวาสห้วยปันจอยนะ ตำบลหนองยวง อำเภอเวียงหนองล่อง ซึ่งก็ตรงกับวันเกิดเปิ้นตวยนะ วันที่ 10 เมษาเนี่ยนะ 10 เมษาก็ไปร่วมทำบุญแสดงมุทิตาจิตพลอยยินดีกับตุ๊ลุงธรรมพระครูใหม่เฮาตวยเนาะ เทพเฒ่ากั๋นเนอะ บ่ใจ้ธรรมดาเนอะตุ๊ลุงนะ เปิ้นก็จะมีก๋านสืบชะตาหลวงเอ้ยกะ แสดงมุทิตาจิต ไผจะไป เปิดโฮงตานฮับสังก็เจิญกั๋นได้เน่อ โอ้ ข้ามไปหน่อย วันตี้ 1 เมษาเน่อ ก็งานประเพณีสรงน้ำพระธาตุตี้วัดสันเหมิง สรงน้ำพระธาตุเจดีย์พบโชคทวีสะหลีสันเหมิงเน่อ ตี้วัดสันเหมิงในวันตี้ 31 นี่เปิ้นก็จะมีทำบุญทักษิณานุปทาน อุทิศบุญกุศลแผ่ผายแย้บุญไปหาบรรพชนบรรพบุรุษ แล้วก็วันตี้ 1 ก็จะเป๋นวันงานเปิ้นเน่อ วันตี้ 1 นี่จะเป๋นวันงาน เปิ้นจะมีสืบจ๊ะต๋าในเวลา 9 โมงนะ ก็เป๋นงานบุญใหญ่ เปิดโอกาสหื้อสรงน้ำกั๋นวันค่ำ แล้วก็มีซอตวยเน่อ มีย้อนยุคตวย ใผจะไปฮับสังชุดละ 300 บาท หรือว่าโฮงตานก็ 500 บาทเน่อ ก็ไปแจ้งความจำนงหมายตี้ต้านพระอาจารย์เณรลักษณ์ วัดสันเหมิงนะ หรือว่าไปแจ้งตี้เจ้าอาวาสตี้คณะกรรมการกั๋นต่อไป แถมงานนึ่งก็จะไปลืมเน่อ ศรัทธา วันตี้ 12 เมษา วันประเพณีนะ งานประเพณีกตัญญูหลวงปู่ครูบาอินทร์ อินโท ตี้ปู๊นวัดใหม่หนองหอย ตำบลยางครามเน่อ ตำบลสันติสุข สุมาเต๊อะ ในเมตตาธรรมอาจารย์ท่านพระครูสังวรยติกิจเนาะ เปิ้นจะมีทุกปี๋ของวันตี้ 12 เมษา ตี้วัดใหม่หนองหอยเน่อ เอ้า งานนี้ก็บุญใหญ่ งานบุญใหญ่ คนหลาย ศรัทธา มีอี่เก้งผ่อเน่อ มีงานกลางค่ำกลางคืนตวย แล้วก็โฮงตานมีเป๋นร้อยนะ ตี้วัดใหม่หนองหอย วันตี้ 12 เมษา 13 เมษาก็งานสืบจ๊ะต๋าประจ๋ำปี๋เน่อ ตี้วัดปู๊นนะ ตี้วัด กลป. วัดอัมพวัน ป่าอัมพวันนะ ในพระอธิการรัฐภพ นรินโท ก็ตี้หั้นน่ะ โทกเสือ ตี้ฮิมพุทธมณฑลน่ะนะ เปิ้นจะมีงาน 13 เมษาของทุกปี๋ เปิ้นจะมีสืบจ๊ะต๋าพระสงฆ์ทั้งนั้นจ๋ำนวน 20 กว่ารูปนะ เปิ้นจะได้ไปเจริญพระพุทธมนต์ตี้หั้นเน่อ เป๋นงานประจ๋ำปี๋ของวัดป่าอัมพวัน หรือว่าวัด กลป. โทกเสือ ในวันตี้ 13 เมษา วันสังขารล่องปอดี และ 18 19 20 เมษาก็งานปอยโหลงเน่อ ตี้วัดฉางข้าวน้อยเหนือ เปิ้นจะปอยโหลงศาลาโฮงครัวนะ เปิ้นแป๋งหยังหลายอย่าง เสนาสนะ ในเมตตาธรรมอาจารย์พระใบฎีกาไพฑูรย์ ขันติธโรเนาะ ต้นตำรับน้ำพริกตาแดงอันลือชื่อของอำเภอป่าซางนะ ตุ๊ปี้ไพฑูรย์นี่เปิ้นมีหลายอย่างนะ เป๋นศาลาพลุ ศาลาบอกไฟ มีเป๋นเจ้าของเครื่องเสียงโด เปิ้นจะมีงานวัดใดวันนี้ก็เอาไปจ้วยเปิ้น แน่ อันนี้นะ เอา งานต่อไป อันนี้ปู๊นวันตี้ 29 เหมือนกั๋นกั๋นนะ เปิ้นจะมีเจริญพระพุทธมนต์สวดมนต์ตานงาน โอ้ อันนี้วันตี้ 20 ก่ะ เจริญพระพุทธมนต์สวดมนต์ตานเนื่องในพิธีอบรมสมโภชพระประธานในอุโบสถ แล้วก็พระพุทธรูปองค์อื่นๆ ตี้ศรัทธาเปิ้นมาถวายนะ พร้อมกับพุทธาภิเษก วัตถุมงคลพระครูบาโสภานะ ประเพณีสรงน้ำพระธาตุ แล้วก็รูปเหมือนบรรจุอัฐิธาตุของครูบาโสภาตวย ซึ่งก็ในวันตี้ 20 ปู๊นนะ ศรัทธา 20 เมษานะ ก็เวลา 19.39 น. ตอนแลงค่ำปู๊นเน่อ ณ อุโบสถวัดฝายหิน ตำบลสุเทพ อำเภอเมืองเชียงใหม่ ในเมตตาธรรมอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ วันตี้ 20 ปู๊นนะ ตอนบ่ายแลงค่ำปู๊นนะ ศรัทธา บ่หื้อเติกงานกลางวันเปิ้น ก็ไปนะ ครูบาอาจารย์จะไปกั๋นหลายเนาะ ตี้วัดฝายหินเน่อ วันตี้ 20 เมษาปู๊นนะ แล้วก็ในวันตี้ อันนี้ปู๊นเน่อ เมืองลี้นาทราย วันพูกนี่แล้วกั๋นเนี่ยนะ เปิ้นจะมีงานพิธีเจริญพระพุทธมนต์ แล้วก็พุทธาภิเษก แล้วก็เป๋นงานประเพณีสรงน้ำพระธาตุ แล้วก็พระเจ้าตันใจตวยนะ และเปิ้นจะมียกยอฉัตรพระธาตุเจดีย์จตุรทิศ ยกจ้อฟ้า ยกยอฉัตรศาลาเมตตาธรรม ของวัดพระธาตุดอยขุมเงิน บนลานพระธาตุทันใจนะ ตำบลนาทราย อำเภอลี้ปู๊นนะ วันตี้ 31 ปู๊นเน่อ เวลา 9 โมงครึ่งนะ ในเมตตาธรรมครูบาโต ฝากประกาศมาเนาะ แถมงานนึ่งก็ โอ้ ไก๋อยู่เนี่ยเนาะ อันนี้ก็ว่าในต้านพระอาจารย์ต้าน ผอ. สาครเนี่ย ปู๊นเปิ้นอยู่บ้านเหล่าพระเจ้าตาเขียว เปิ้นมานิมนต์หลวงพ่อ แต่ปะตุ๊ลุงก็ฮับวันนี้แล้วนะ เปิ้นจะมีก๋านทำบุญฉลองอายุวัฒนมงคลในครบรอบ 65 ปี๋ พรรษา 45 ในเมตตาธรรมบารมี พระครูภาวนาโสภิตวิ ผู้ช่วยศาสตราจารย์ ด็อกเตอร์ เจ้าอาวาสบ้านเหล่าพระเจ้าตาเขียว ตำบลบ้านเลิน อำเภอป่าซาง วันตี้ 14 ปู๊นกั๋นนะ พฤษภาเปื้อดู เมษายังมาเด้อเนาะ ก็ประกาศเนาะ แล้ว 15 ก็เป๋นวันประเพณีเปิ้นเนาะ ไก๋อยู่ แถมงานนึ่งก็จะบ่ได้ลืมเน่อ ศรัทธา งานประจ๋ำคืนสีขาววันตี้ 8 เนาะ ตี้วัดบรรพตสถิต เปิ้นจะมีก๋านสุมาคารวะ ตี้วัดบรรพตสถิตเนาะ ลำปางปู๊นนะ ก็เฮาก็ไปร่วมทำบุญสระเกล้าดำหัวครูบาอาจ๋ารย์ ช่วงเจ๊าก็จะมีก๋านสืบจ๊ะต๋าหลวง ในเมตตาธรรมอาจ๋ารย์พระมหานพดล สุวรรณเมธี เปิ้นก็จะมีก๋านเจริญพระพุทธมนต์สืบจ๊ะต๋าเปิ้นนะ ฉลองวันเกิดเปิ้นตวย ตอนบ่ายก็มีสระเกล้าดำหัวครูบาอาจ๋ารย์ ก็เป๋น 80 ปู๊นก้าเนาะ ก็ไปกิ๋นไปตานไปร่วมสระเกล้าดำหัวตวยกั๋นเน่อ ตี้วัดบรรพตสถิตเนาะ โอ้ ตกหลุมไม่พ่องก้าแหเนาะ ผู้ก็มาประกาศแถมนะ ตั๊กตังไลน์ก็มีหลายอยู่เน่อนะ แม่สีดา คนงาม เวียงป่าเป้า แม่ครูเกษณี ก็ตั๊กมาได้ พงษ์ตั้งมั่นตวยเน่อ นี่นะ แรม หรือว่าอัน อภิรักษ์นะ โยมอภิรักษ์ เอ๊ะก็ได้ จากปู๊นนะ แม่ทะลบ เวียงป่าเป้า ปู๊นฝาง ไชยปราการเนาะ ยงยุทธ มณีวัน ฟังอยู่เน่อนะ บ่อแฮ้ว ลำปาง โยมกรกมล อันนี้ปู๊นอยู่หนองหาร สันทรายนะ สวดมนต์ตวย โอ้ เมตตาธรรมอาจารย์พระครูสมเพชรปัญญาโนเน่อ ไหว้สานะครับเน่อ วัดป่าไผ่บ่อทองเนาะ ป้อเล็กณรงค์ กิตติวงศ์ พุทธนิทานสุดยอดนะครับ ขอบคุณเน่อ ป้อเล็กณรงค์นี่อยู่ปู๊น สันต้นหมื้อเนาะ แม่น้องตวย แล้วก็มีแม่ครูยา กศน. จากเจียงใหม่ แม่หลวงสุมา ลังกาพิน ฟังตุ๊ลุงอยู่เจ้า ร้านพัฒนันเน่อ โอ้ โยมพัฒนัน วิจิตรไพศาล หรือว่าแซ่ตั้ง บุญส่งจากลำปางตวย แล้วก็โยมปี้ยุพิน หอมมาลา ปี้น้อย จากแม่โยกตวยเน่อ ฟังอยู่ชัดเจนดีนะ แล้วก็บ่เต้าแต่นั้น อารีจากต้นเปาตวยเนาะ เอา ตุ๊ปี้ชาตวย วัดป่าตาลตวย จบก๋านตั๊กตังไลน์ อ่ะ เหลือเวลาอยู่ 10 นาที จะลองเปิดสายผ่อเนาะ ศรัทธาญาติโยมเนาะ วันนี้ก็ลองเปิดสายผ่อลอนะ แจ้งผลก๋านฮับฟังมา ศรัทธาญาติโยมตังหลาย อยู่ตางใดกั๋น เอาคนเล็กคนน้อย เจริญปอน เจ้า กราบไหว้สาเจ้า ป้าน้อยกาดนัดนะเจ้า ก็หัวใจ๋เศรษฐีเน่อ กะโตตี้ 3 กัลยาณมิตร ขอหื้อคบ มิตรแก่ผู้คนดี คบคนพาลนั้นจักเสียศักดิ์ศรี คบบัณฑิตดี มีความก้าวหน้า หาเปิ้นเป๋นตี้คนตี้เก่งกล้า ขอหื้อคบหาแต่ผู้คนดี คาถาสุดท้าย สะโตตี้ 4 เรื่องชีพอินทรีย์หื้อดีถูกต้อง จับจ่ายซื้อหา เสื้อผ้านุ่งย้อง ปอสมคันลอง สมน้ำสมเนื้อ ทำตามคาถา จักสมใฝ่เอ่อ อยู่สุขกู้เมื่อเนิ่นนาย ธรรมชีวิตา เอาอาตังหลาย ปฏิบัติไปสุขใจ๋พระเจ้า ขอหื้อปี้น้องญิงจายหนุ่มเฒ่า ต้องไว้เน่อเจ้า อุอากาสะ เจ้า กำยองวันละกำนะเจ้า กำว่า ป้อหลวงแม่หลวงนะเจ้า เป๋นภาษาไทยแปลว่า ปู่ย่าตายายนะเจ้า ไหว้สาเจ้า อ้าว สายต่อไป 089 955 6506 เจริญปอน เจริญปอน นมัสการเจ้าลุง ยายพรเนาะ ร้องวัวแดง ลุงก็มี 21 เมษา เปิ้นจะฉลอง ดีก่ะ ดีก่ะ เจ้า เจ้า มาก่ะ สาธุ สาธุ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง ตางใด แม่นวลดอนใจป่าแดดนะเจ้า แม่นวลดอนใจเนาะ เจ้า ชัดเจนดีเนาะ สาธุ ชัดเจนดีเจ้า สาธุ ฟังดีนะเจ้า เจริญปอน เจริญปอน ครับ ไหว้สาครับตุ๊ลุง โอ้ ป้อน้อยบุญปั๋น มื้อนี้บ่โทรหาตุ๊ลุง อันนั้นก่ะ วันนั้นก็ปะกั๋นอยู่เนาะ ฮะ เป๋นวัดค่ำเหรอ อันสัก 5 โมงป๋ายนี่ก่ะป้อ โอ้ บ่ได้ส่งตุ๊ลุงสักกำ เขาโทรมาติดธุระปิ๊กลงมาเหีย โอ้ บ่เป๋นหยัง เป๋นหยังแหละ โธ่ ก็ไปหันกั๋นแล้วเนาะ ฟังตุ๊ลุงเน่อ กราบไหว้สาตุ๊ลุง เป๋นก๋ำลังใจ๋หื้อ โอ้ ขอบคุณป้อน้อยนักๆ เน่อ ครับเนาะ ครับผม กราบไหว้สาครับ ก็ปะกั๋นอยู่ ป้อน้อยบุญปั๋นเปิ้นก็มาไหว้อยู่เนาะ มาไหว้ตุ๊ลุงอยู่แล้ว เอาฮอมซองเนี่ย แม่สายลุงอะเนาะ เจริญปอน ฮัลโหล เจ้าตุ๊ลุง อยู่ตางใดแม่ แม่อยู่ลำปางเจ้า เขื่อนยางเจ้า ลำปางเนาะ เจ้า เขื่อนยาง ชัดเจนดีเนาะ เฮาถ้าเจ้า ชัดเจนดีเจ้า ถ้าสามัคคียังป่าดุกนี่ยังแควนเนาะ ป่าดุกนี่ยังแควน มันบูรณาการกั๋น มันวางแผนดีเนาะ ยินดีแม่นักๆ เน่อ 089 955 650 อ้ำทักสาย เจริญปอน เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงครับ น้องเบลครับ น้องเบลเนาะ ครับ เจริญปอน เจริญปอน กราบนมัสการ โอ้ ไหว้สาตุ๊ปี้ครับ อาจารย์สมเพชร ปัญญาโน ฉลองเลย จะฉลองเลย จะไปนอนแฮมพกผ้าไปเลย ดีก่ะ ครับผม งานเยอะ งานนะ แท้งาน โอ้ แม่นน่ะ บ่ได้หันกั๋นแล้ว บ่ได้ปะกั๋นแล้วนะ บ่เป๋นหยัง เปิ้นโทรมาก็ดีใจ๋แล้ว ครับ แล้วหลวงพ่อได้มาวัดไอ้เจ้าคณะอำเภอดอยสะเก็ดกั๋นน่ะ หลวงพ่อจะไปก่ะ ไปกับท่านพระครูอภิวัฒน์ เปิ้นจะไปอันตี้พระครูมงคลศิลวงศ์นี่นะ เจ้าคณะอำเภอ ครับ ดอยสะเก็ด หลวงพ่อมาวันตี้หยังครับ วันตี้ 30 นี่ก่ะค่ะ เนาะ 31 ก่ะ 31 31 ก่ะเนาะ ครับ 30 นี่ 160 เปิ้นแต๊เปิ้น 31 ก่ะ 30 นี่ บ่ายโมงกับ 3 โมง ทักษิณา 160 ตน โอ้ ชุดละ 80 ครับ แล้วก็วันตี้ 31 109 ตนนะครับ โอ้ หลวงพ่อจะมาตอนบ่ายก็ 73 ตน หลวงพ่อมาไม่ง่าย เขาจะมาตอนบ่ายจะฮะเนาะ มันเปิ้นว่าจะไป ตอนไม่ง่าย ตอนไม่ง่ายนี่ 10 ชะตาหรอกครับ อ๋อ ครับ ตอนบ่ายนี่ตรวจธรรมห้าจักร 73 ตนต่ออยู่ ครับ โอ้ ไหว้สาสุขภาพนะ โอ้ ขอบคุณตุ๊ปี้นักๆ เน่อครับ ไหว้สาครับ ครับผม ครับผมครับ ปูจะเอา นายกำพูเอาประกาศหื้อกำเนาะ ทำสายสุดท้าย เจริญปอน สาธุเจ้า ท่านนายยังฟังอยู่เนอะ มันฟังชัดเจนดีเด้อเจ้า อ๋อ แม่จันทร์ศรีเนาะ เจ้า สุดท้าย อ้าว ยินดีนะแม่เน่อ โอ้ เวลาตุ๊ลุงหมดปอดี ขอบคุณกู้เสียงกู้สาย บ่าแตนได้อันนี้สักกำเนาะ แตนได้อันโทนสาย ก็พูกเจ๊าก็ปะกั๋นได้ใหม่เน่อ พูกนี้มีกิจกรรมยกวัดมาบ้านเนาะ ตอนนี้ตุ๊ลุงแดงเปิ้นถ่าอยู่แล้วเนาะ ฟังจากแม่ฮ้องไคร้กั๋นต่อไป ตุ๊ลุงนำรายก๋านจากลาศรัทธาไปก่อนเน่อ โจคดีมีชัยเหมือนกั๋นจุคนจุต้านเน่อ อายุ วัณโณ สุขัง พลัง